އަލައިކުމް. މަންސަ ބަލަމުން ތިއްބެވި އެންމެހާ ފަރާތަކަށް މަރުޙަބާ ދަންނަވަން. މިރޭގެ މަންސައަކުން ބައްދަލުކޮށްލީ އަޅުން ފާތުން. އަދި އަޅުގަނޑު އިސްމާއިލް. އަޅުމެން މިރޭވެސް ހަމަ މަންސާގަ ބަލާލާނީ އެހެން ދުވަސްތަކެކޭ ވެސް އެއްގޮތަށް މި 24 ގަޑިއިރު ތެރޭގަ ފާހަގަވާ މުހިއްމު ޚަބަރުތަކެއް ގޮތުން. އަނެއް މިރޭގަ ދެން އެންމެ މުހިއްމު ކަމެއްގެ ގޮތުގަ އަޅުމެންނަށް ފާހަގަވާން މިއޮތީ ރައްޔިތުންގެ މަޖިލީހުގެ ކާށިދޫ ދާއިރާގެ މެމްބަރު ޢަބްދުﷲ ޖާބިރު އަލިފް އަލިފް މަތިރަޔަށް އަރާ، އެރަށުގެ މީހަކު އަނެއް މި ރަހީން ކޮށްފަ ވާ މައްސަލައެއް ފެންމަތިވެފަ ވާތީ އެކަމާ ގުޅޭ ބައެއް ތަފްސީލްތަކަށް އަޅުމެން އެބަ ޖެހޭ ބަލާލަން. ދެން މިކަމެއް ހިނގާފަ މިވަނީ މިއަދުގެ ހަވީރުގެ ވަގުތެއްގަ. ހަވީރުގެ ވަގުތެއްގަ މިކަން ހިނގާފައިރުގަ ސީއެންއެމްއަށް މައުލޫމާތު ދެއްވަމުން ރަށުގެ މަތިވެރި ކައުންސިލްގެ ރައީސް އަސްލަމް، އަޙްމަދު އަސްލަމް ވިދާޅުވެފަ ވާގޮތުން ވެއްޖެޔާމު، އޭނާ އަނެއް މި ރަހީނު ކޮށްފަ މިވަނީ މިއަދު ގާތްގަނޑަކަށް މެންދުރު 3 ޖަހާލާކަން ހާއިރު އޭގެ ފަހުން 3 ގަޑި ކޮންމެވެސް އެއްޗެއްގައޭ ވިދާޅުވީ. ދެން އަނެއް ރަހީނު ކޮށްގެން ގެންދިޔަ ގޮތަށް އެއީ އަނެއް މި ޖާބިރުގެ ގެސްޓް ހައުސް ވައްދާފަ، ރަހީނު ކޮށްގެން ގެންގޮސް ވައްދާފަ، މި އަނިޔާ ކުރިކަމަށް ވަރަށް ބޮޑަށް. ދެން އަނިޔާ ކޮށްފަ މި ދޫކޮށްލާފަ މިވަނީ 4 ގަޑި 15 އެހާކަން ހާއިރު ކަމަށް ވިދާޅުވި. ދެން އަނެއް މި އޭނަ ލިބިފަހުރި ބައެއް އަނިޔާތަކަށް ބަލާލާ އިރުގަ މި ނޭފަތްމަތި ފަޅައިގެން ގޮސްފަ އަދި ލޯމަތި ދުޅަވެފަ ހުރި ކަމަށް. ދެން ސިއްހީ މަރުކަޒުގަ އޭނައަށް ފަރުވާ ދީފަ ވަނީ. މި ކައުންސިލާ ވާހަކަ ދައްކާލެވުނު އިރުގަ އެ މީހާގެ އުމުރާ ބެހޭ ގޮތުން ވާހަކަ ދެއްކުނު އިރުގަ ސީދާ އުމުރެއް ފާހަގަކުރާކަށް ނޭނގުނު. އެހެންނަމަވެސް އުމުރުން 35 އަހަރު މަތީގެ މީހެއްގެ ގޮތުގަ ސިފަކުރީ. ދެން އޭނައަށް ބޮޑެތި އަނިޔާތަކެއް ކޮށްފަ މިވަނީ ކީއްވެގެންތޯ ސުވާލު ކުރުމުން ކައުންސިލަރ ވިދާޅުވެފަ ވަނީ، މި ދެން އެއީ ޖާބިރުގެ ސްޓައިލެއް ނޫންތޯއޭ، އެ ސްޓައިލްގަ އޭނަ އުޅޭ ގޮތަށޭ އުޅެނީ. ދެން މިހާރު މިރަށުގަ ގާތްގަނޑަކަށް ދެ ދުވަސް ވަރު ވެއްޖެ އުޅޭތާ. ދެން އަނެއް މި ދެ ދުވަސް ތެރޭގަ ހަމަ ރަށު މީހުންނަށް އެއްޗެހި ކިޔާ ތަންތަނަށް ވަދެ، ހުތުރު ބަސް ބޭނުންކޮށްގެން މާރާމާރީ ވެސް އަނެއް ހިންގާ ކަމަށް. ދެން މިގޮތަށް އުޅޭތީވެ ފުލުހުންނަށް ރިޕޯޓް ކޮށްފަ ވެސް ވާނެ ކަމަށް. އަދި ހަމަ މިއަދުގެ ވަގުތެއްގަ އެގޮތަށް އަނެއް އެ ވާހަކަ ދައްކާފަ 2 ޖަހާލާކަން ހާއިރުގަ، މި ފޯނު ހަމަ ބާވާފަ އެހެން މަސައްކަތެއްގަ ކައުންސިލަރ ވެސް އުޅުއްވަނިކޮށް އަނެއްކާވެސް ހަމަ ޝަކުވާއެއް އައިކަމަށް އަނެއް މީހެއްގެ ގައިގަ ޖަހައިގެން ވެސް، އެ ރަށު މީހެއްގެ ގައިގަ ޖަހައިގެން އައީމަ އަނެއްކާ އޭތި ވެސް ހަމަ ރިޕޯޓް ކޮށްފަ ވާނެ ކަމަށް. ދެން މި ކަޒާމިޔާ އެއީ މި ޖާބިރުގެ އެކޮޅުން ބައްލަވައިގެންފަ ހުންނަ ގެސްޓް ހައުސްއެއް ނޫން. މީގެ ކުރިން ވެސް ހަމަ މަތިވެރީގަ ހަމަނުޖެހުންތަކެއް ހިނގާފަ މި ވަނީ ގެސްޓް ހައުސްގެ މި މައްސަލައިގަ، ޖާބިރު ގެސްޓް ހައުސްއަށް ދައްކަން ޖެހޭ، މި ދޭން ޖެހޭ ލާރިތަކެއް ނުދީގެން، ދައްކާނެ ކަމަށް ބުނެފައި، ކައުންސިލަށް ދައްކާނެ ކަމަށް ބުނެފައި އެއްޗިހިތަކެއް ނުދައްކައިގެންނާ، ދެން އެހެންވީމަ އެ މައްސަލަތަކެއް ޖެހިގެން މީގެ ކުރިން އަނެއް ޖާބިރު ހަމަ މަތިވެރިއަށް ވަޑައިގަންނަވަމުން ރަށުގެ ބައެއް ރައްޔިތުން އެއްވެ، އިހުތިޖާޖުކޮށް، ގަޔަށް ބޮލަށް ވެސް އަރާފަ ވަނީ އެ ފަހަރު. ދެން އަނެއް އެ ހޫނުގަނޑުގެ ތެރޭގަ ޖާބިރަށް ހިމާޔަތް ދިނީ. ދެން އޭގެ ފަހުން ހަމަ ބަޔަކު ވެސް ހައްޔަރު ކުރި. އެހެންނު އޭގެ ހައްޔަރުކޮށްގެން ތަހުގީގުތަކެއް ކުރުމަށްފަހުގަ ދޫކޮށްލީ. ދެން އަނެއްކާވެސް މި ޖާބިރު ރަށަށް އަރާފަ ރަހީނު ކުރިއިރު، ދެން އަޅުގަނޑަށް މިހާރު މައުލޫމާތު ލިބޭ ގޮތުން ވެއްޖިއްޔާމު ޖާބިރު ގެންދިޔަ ބަޔަކު އެ މީހާ އަނިޔާކޮށްފަ މި ވަނީ. ޖާބިރެއް ނޫން ސީދާ، އެހެންނަމަވެސް ޖާބިރު ގެންދިޔަ ބަޔަކު ކަމަށް މައުލޫމާތު ލިބެނީ. ދެން އަޅުގަނޑު ކައުންސިލާ ވާހަކަ ދައްކާލެވުނު އިރުގަ ސީދާ އެގޮތަށް ފާހަގަކޮށްފައެއް ނުވޭ. އެހެންނަމަވެސް މިހާރު މިގޮތަށް މައުލޫމާތުތަކެއް އެބަވޭ. ދެން މީގެ ގާތްގަނޑަކަށް އަނެއް އަޅުގަނޑު ހަމަ މިތަނަށް އެރުމުގެ ތަންކޮޅެއް ކުރިން، މި މައުލޫމާތު ލިބުނު އެރަށުގަ ހަމަ ބަޔަކު މިހާރު މުޒާހަރާ ކުރަން ވެސް ފަށާފަވާ ކަމަށް މި މައްސަލަޔާ ގުޅިގެން. ދެން އެންމެން ވެސް މި އުފައްދާ ސުވާލަކީ، ޖާބިރު ހަމަ މި ފަހަކަށް އައިސް ހަމައެކަނި އަލިފް އަލިފް މަތިވެރިއަށް ގޮސްގެން މި ހިނގި ކަންތައްތަކުގެ އިތުރުން ވެސް، ތަންތަނުގަ ހުންނަ ތަކެއްޗަށް ގެއްލުން ދިނުމާ، ޕަބްލިކް ޕްލޭސް ތަކުގަ ހަމަ މި ހުތުރު ބަސް ބޭނުންކުރުމާ އަދި ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރަކަށްވެ ހުރެ މަޖިލީހުގެ ތަޅުމުގަސް ވާހަކަ ދައްކަވާއިރު ހަމަ ވަރަށް ބޮޑަށް ބޭއަދަބީ ބަސް ބޭނުންކުރައްވާ، މި ނުވެސް، މި އިސްލާމް ދީނާ ނުގުޅޭ ވާހަކަތައް ވެސް ދައްކަވައިގެން ކަހަލަ ބައެއް ޝަކުވާތައް ހަމަ އެބަ އާދެ. ދެން އަނެއްކާ މި ފަހަކުން ފެނުނު އެހެންވެސް އަޅުމެންނަށް ފެނިގެން ދިޔަ ހަމަ ވީޑިއޯއެއް ދައުރުވެގެން ދިޔަ، މި މި ކިނބިގަސްދޮށުގެ. ކިނބިގަސްދޮށުގޭގެ އަނެއް މި އެތާނގަ އޮތް ވެޔޮތަކެއް ނޮޅާލައިގެން އޭގެ އެއަށްފަހުގަ އަނެއްކާވެސް ދެން ފެނިގެން ދިޔަ އެކަމެއް ވެސް ކޮށްފަ މިވަނީ އަނެއް ރައްޔިތުންގެ މަޖިލީހުގެ ކުރިމަތީގަ އިހުތިޖާޖު ކޮށްކޮށް އެކަނި އިހުތިޖާޖު ކުރުމަށްފަހު އޭގެ ފަހުން އަނެއްކާ އޭގެ ފަހުން މި ކިނބިގަސްދޮށުގެއަށް ހަމަލާދިން މި އެތަނަށް ގެއްލުންތަކެއް ދީފަ އެ މައްސަލަ ވެސް ބަލަމުން ދަނިކޮށް ދެން އަނެއްކާވެސް ފެނިގެން ދިޔަ މި އެމްޑީޕީގެ ޖަލްސާއެއްގެ ތެރެއިން ވެސް ހަމަ މި ކުރީގެ މޭޔަރ ޝިފާ ވާހަކަ ދައްކަވަނިކޮށް ވެސް ހަމަ ވަރަށް ބޮޑަށް މި ވަރަށް ޑިސްޓަރބިން ހަމަ ވީޑިއޯއެއް ފެނިގެން ދިޔަ އެ ފަހަރުވެސް. ހަމަ ދެން އެކަލަ ހަމަހޭގަ ހުންނަވާ ބޭފުޅަކު ނުދައްކަވާނެ ކަހަލަ ވާހަކަތައް ނޫނިއްޔާ އިއްޒަތްތެރި ބޭފުޅެއްގެ އަނެއް ގޮތުން ދައްކަވަން ނުޖެހޭ ވާހަކަތައް އަދި އަމަލުތައް ބަހައްޓައިގެން ނުވާނެ ގޮތްގޮތަށް އެބަ ބަހައްޓާ. އޭގެ ފަހުން އަނެއްކާވެސް އަޅުމެންނަށް ފެނިގެން ދިޔައީ މި އަނެއް މާލޭގަ ހުރި މަގުމަތީގަ ހުރި ސައިކަލްތަކެއް ހަމަ ގިނަ އަދަދެއްގެ ސައިކަލްތަކެއް ޕާކްކޮށްފަ ހުއްޓާ ރުޅިއައިސްގެން އެއްޗެހި ކިޔާ އަނެއް އެ ސައިކަލްތައް ވެސް ހަމަ މި ވައްޓާލާތަން. މި މައްސަލަވެސް ދެން ބެލުނު ކަމެއް އަޅުމެންނަކަށް ނޭނގެ. ހަމަ ގައިމުވެސް މިހާތަނަށް ފާހަގަކުރެވޭ ކަމަކީ މި ހުރިހާ ކަމެއް ހިނގައިގެން ދިޔައިރުވެސް ފުލުހުންގެ ފަރާތުން ވެސް ޖާބިރަށް އެއްވެސް ފިޔަވަޅެއް އެޅުމަށް ނޫނިއްޔާ އޭނާ އެއްވެސް ކަހަލައިގެ ފިޔަވަޅެއް އެއްވެސް ތަނަކުން އެއްވެސް ދިމާލަކުން އަޅާފައެއް ނުވޭ. ރައްޔިތުންގެ މަޖިލީހުގެ ޖަލްސާ ތެރޭގަ އިސްލާމް ދީނާ ޚިލާފުގެ ވާހަކަތަކެއް ދައްކައިގެން ވެސް އެ މައްސަލަ ވެސް ބަލާނެ ކަމަށް މަޖިލީހުން ބުނެފައި ކަމުގަ ވީނަމަވެސް އެކަމާ ބެހޭގޮތުން ވެސް އަދި މިހާތަނަކަށް ފިޔަވަޅެއް ހަމަ ނާޅުއްވާ. އެހެންވީމަ ވަރަށް ގިނަ ބަޔަކު އުފައްދާ ސުވާލަށް މި ކީއްވެގެންތޯ ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރަކަށް ވީމަތޯ ޖާބިރަށް މިހެން އުޅުމުގެ ފުރުސަތު މި ދެއްވަނީ؟ ހަގީގަތުގަ މިހާރު ރައްޔިތުންގެ ތެރޭގަ އެބަ ހުރި އަނެއް ގަބޫލު ނުކުރާ ބައެއް ފަރާތަކުން ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރެއްގެ ގޮތުގަ ހުރުމުގެ ޤާބިލް، ހުރުމަށް ޤާބިލް ބޭފުޅެއްގެ ގޮތުގަ އަނެއް ޖާބިރު ގަބޫލު ނުކުރެވޭ ބައެއް ބޭފުޅުން. ފާހަގަކުރެވޭނެ މި ކާށިދޫ ދާއިރާއިން ވެސް ހަމަ ކައުންސިލުން ވެސް މި ބަޔާން ނެރުނު އޭނަ ފިޔަވަޅު އަޅައިދިނުމަށް. އެހެންނަމަވެސް މިހާތަނަށް ހަމަ އެއްވެސް ކަހަލައިގެ ފިޔަވަޅެއް ނޭޅި އޮތް ބޭފުޅެއް މި ބޭފުޅާއަކީ. ދެން ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުންނަކީ ރައްޔިތުން އިންތިހާބު ކޮށްގެން އެ ރައްޔިތުން ތަމްސީލު ކުރުމަށްޓަކާ ވަކި ތަނެއްގަ ތިބޭ އިއްޒަތް ލިބިގެންވާ ބައެއް. ދެން ފެނިގެން މިދަނީ ހަގީގަތުގަ އެންމެ މެމްބަރެއްގެ ފަރާތުން ފެނިގެން މިދަނީ ބާކީ ތިބި މެމްބަރުންގެ ވެސް އަގު ވެއްޓިގެން ދާތަން ނުވަތަ ހުތުރު ނަންތަކެއް ލިބިގެން ދާތަން. ދެން ތަންކޮޅެއް ކުރީގަ ދެން ޖާބިރުއާ އެކު ދެން އަޅުގަނޑަށް ވެސް މި ބައެއް ދަތުރުތަކާ އެއްޗެހި ކުރެވިފަ ހުރީމަ އެކީގަ މި ވެދާނެ މިހާރު މާލީ ހާލަތު ހުރި ގޮތުން މިކަހަލަ ކަންތައްތައް ދިމާވަނީ ކަމަށް. އެ މީގެ ކުރީގަ ރައީސް އަބްދުﷲ ޔާމީންގެ ސަރުކާރުގައި ހަމަ މީ ވަރަށް ގާތުން ދެން އަޑުއިވިފަ ހުރި ވާހަކަ ދެން ހަމަ ޔަގީނުންވެސް ރިސޯޓެއްގެ މަސައްކަތް ގާތްގަނޑަކަށް ބުނާނަމަ 90% ނިމިފަ އޮއްވާ ރިސޯޓު ބަންދު ކުރަން ޖެހުނީ، އަނެއްކާ މަސައްކަތް ހުއްޓާލަން ޖެހުނީ. އެހާ ހިސާބުން ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް ވެސް ލިބިގެން ދިޔަ. އަނެއްކޮޅުން އެހާ ބޮޑު ހަރަދެއްކޮށްފަ ނޫނީ ހަމަ އެހާ ބުރަ މަސައްކަތްތަކެއް ކޮށްގެން ރައްޔިތުން މަޖިލީހުގެ މެމްބަރަކަށް އަނެއްކާވެސް ވެވަޑައިގެން ކަންތައްތަކެއްގެ ވާހަކަ ވެސް ދެކެވުނު ދާއިރާއެއް މިވެނި ކަމެއް އެވެނި ކަމެއް ކޮށްދޭނަމޭ ބުނެ ވާހަކަތަކެއް ދެކެވިގެން ދިޔަ. އޭގެ ތެރޭގަ ކަންނޭނގެ އަޑުތަކެއް އިވިގެން އޭގެ ފަހުން މިދިޔައީ މީމު ކިނބިގަސްދޮށުގެއަށްވެސް ހަމަ ތީ ފާހަގަކުރާ ދުވަސްވަރުގެ ތެރޭގަ ނުވަތަ މީގެ ކުޑަ ދުވަސްކޮޅެއް ކުރީގަ ހަމަ އެގޭ ބޭރު ފާރުގަ ހައްދާފަ އޮތް ނުވަތަ ބޭރު ފާރުގަ އަރުވާފަ އޮތް ވެޔޮތަކެއް ނޮޅާ އެތަނުގަ ހުންނަވާ މިވަނީ ބަޔާނެއް އާއްމުކޮށްފަ. ދެން ކިނބިގަސްދޮށުގޭގެ މި ކަންތަކަކީ މީގެ ކުރިން ޖާބިރުގެ އަތުން ކުރީގެ ރައީސް މައުމޫން ފައިސާތަކެއް ނަގާފަ ވާ މައްސަލަޔަކާ ގުޅިގެން އެފަހަރު މި މައްސަލަ ޝަރީއަތަށް ފޮނުވާފަ އަނެއްކާވެސް މި މާފު ދިން ކަމަށް ބުނެ މައްސަލަ ނެގުމަށްފަހު އަނެއްކާވެސް އެ މައްސަލަ ޖައްސާ މިކަހަލަ ކަންތައްތަކެއް ހިނގާފަ ދިޔަ. ދެން އެ ފައިސާތައް ނަގާފަ ހުރީ ކިނބިގަސްދޮށުގެ މޯގޭޖު ކޮށްގެން ކަމަށް އޭރު އަޑުތަކެއް އަރައިގެން ދިޔަ. އެއީ ކަންނޭނގެ ހަގީގަތުގަ ކިނބިގަސްދޮށުގެއާ ދިމާލަށް ޖާބިރު މި ދާންޖެހުނު ސަބަބަކީ. އޭގެ އިތުރުން ވެސް ހަމަ ފާހަގަ ކުރެވޭނެ އާއްމުގޮތެއްގަ ހަމަ ޖާބިރުގެ ވަރަށް ގިނަ ވިޔަފާރިތައް ނޫނީ އާއްމު ގެސްޓް ހައުސް ވިޔަފާރިއާ އެކީގަ ވެސް މި އަލިފްދާލް މަތިވެރީގަ މި އެބަ ހުރި ތަންތަން. ދެން އެގޮތުން ތި ފާހަގަކުރާ ގޮތަށް ގެސްޓް ހައުސް ހިންގުމަށްޓަކާ ވަކި ތަނެއް ނަގާފަ ހުރިއިރުގަ ހަމަ އެތަނަށް ދައްކަން ޖެހޭ އެއްޗެއް ނުދެއްކުމުގެ ސަބަބުން ނޫނީ އާއްމު ރަށު ރައްޔިތުން ޒުވާބުތަކެއް ކޮށްގެން ނުވަތަ އިހްތިޖާޖު ކޮށްގެން މީގެ ކުރިން ރަށުން ބާލާފަ ވެސް އެބަހުރި. ދެން މި ހުރިހާ ކަމެއް މިހެން ހިނގާއިރުގަ ހުންނާނެ މި ބައެއްކަހަލަ ހިތްހަމަ ނުޖެހޭ ކަންތައްތައް. އެހެންވެސް ރައްޔިތުންގެ މަންދޫބެއްގެ ހައިސިއްޔަތުން ވަކި ތަނަކަށް އަރާ އިއްޒަތް ލިބިގެން އިންނައިރުގަ އަދި މިސާލަކަށް ބުނާނަމަ ޕަބްލިކް ޕްލޭސްތަކުގަ ވާހަކަ ދައްކާއިރު ކޮންމެސް ކަހަލައެއްގެ އަދި އެއީ ޖާބިރު ނޫން ކަމަށް ވިޔަސް، އިނގޭ ޖާބިރު ނޫން ކަމަށް ވިޔަސް، އޯވަރޯލްކޮށް ހަމަ ހުރިހާ މެމްބަރުންނަށް ބަލާފަ ވެސް ހަމަ ފާހަގަކުރަން ޖެހޭ ކަމަކީ، އާއްމު ރައްޔިތުންގެ ތެރޭގަ އުޅޭއިރުގަ، އާއްމު ރައްޔިތުންނާ މުހާތަބު ކުރާއިރުގަ ގޮތެއް ހުންނަން ޖެހޭނެ. ވަކި ގޮތަކަށް ވާހަކަ ބައްޓަން ކުރަން ޖެހޭނީ. އެ ސަބަބަކީ ރައްޔިތުން ހޮވާފަ ބައިތިއްބާފަ ތިބި ބަޔަކަށް ވީތީ، ރައްޔިތުންނާ ދިމާލަށް ހިތު ހުރިހާ އެއްޗެއް ނުވަތަ އާއްމު ރައްޔިތު މީހާ ދިމާލަށް ބޭނުންހާ އެއްޗެއް ގޮވޭނެ، ގޮވާނަމޭ ކިޔާފަ ދެއްކީމަކާ އަދި މުޅިއަކުން އޭތި ހަމައެއްވެސް ނުޖެހޭ. ދެން މިފަހަކުން އެކަލަ އަނެއް ރައްޔިތުންގެ މަޖިލީހުގެ ތެރޭގަ އިސްލާމް ދީނާ ހިލާފަށް ވާހަކަތަކެއް ދައްކަވައިގެން އެ މައްސަލާގަ އަޅުމެން ހަމަ މަޖިލީހުގެ މި އިދާރާ ސުވާލު ކުރީމަ ފާހަގަ ކުރި އެ މައްސަލަ ބަލަމުންދާ ކަމަށް. އެހެންވެސް އެ މައްސަލާގަ އަދި މިހާތަނަކަށް ހަމަ ގައިމުވެސް ފިޔަވަޅެއް ނޭޅި، މިހާރު މަހެއްވެގެން ގޮއްސި އެކަމަށްވެސް ދެ މަހެއްވަރު ވެދާނެ ކަންނޭ އެކަމަށްވެސް. އެހެންވީމަ އަދި ނޭޅޭ. ދެން އޭރުގަސް އެންމެ ބޮޑަށް މި ފާހަގަ ކުރާ އެއްކަމަކީ، އަނެއް މި ރައްޔިތުންގެ މަޖިލީހުގަ އޭރުވެސް އޭނަގެ މައްސަލާގެ ތެރެއިން މި ބެލީ އޭނަ އެކަހަލަ ވާހަކައެއް އިސްލާމް ދީނާ ހިލާފު ވާހަކައެއް ދައްކާފަ ވޭތޯ. އެހެން ވާހަކަތަކެއް ދެއްކެވި ކަމުގަ ވީނަމަވެސް އެ މައްސަލައިން ރައްޔިތުންގެ މަޖިލީހުގެ އިދާރާއަކުން ވެސް ނުބެލޭ. މި އޭގެ އެއް ސަބަބަކީ އަނެއް މި ގާނޫނު އަސާސީގަ ވެސް އެބައޮވޭ ރައްޔިތުންގެ މަޖިލީހުގަ މެމްބަރުން ދައްކާ ވާހަކަތަކާ މެދު މެމްބަރުންނާ މެދު ފިޔަވަޅެއް ނޭޅޭނެ ކަމަށް. މީހެއްގެ އަމިއްލަ ޚިޔާލުން ކޮންމެ ފަދަ ވާހަކައެއް ވެސް ދައްކަން ވީއޭ، ކޮންމެ ވާހަކައެއް ފަދަ ވާހަކައެއް ދެއްކި ކަމުގަ ވީނަމަވެސް ހަމަ ފިޔަވަޅެއް ނޭޅޭނެ. އެހެންނަމަވެސް، ފިޔަވަޅު އެޅޭ ހަމައެކަނި ދިމާލަކީ މި ދީނާ ޚިލާފު ވާހަކައެއް ދައްކާ ކަމުގަ ވާނަމަ. އެހެންނަމަވެސް، އަނެއް ޖާބިރު އަޅުގަނޑަށް ފެނިގެންދަނީ ހަމަ ދީނާ ޚިލާފު ނުވި ކަމުގަ ވީނަމަވެސް އަދި ދެން ޖާބިރު އެކަންޏެއް ނޫން. ރައްޔިތުންގެ މަޖިލީހުގެ ހަމަ ބައެއް މެމްބަރުން އަޅުމެންނަށް ފެނޭ ހަމަ ވަރަށް އަނެއް މި އެކަލަ ދޭން ނުޖެހޭ މެސެޖްތަކެއް ރައްޔިތުންނަށް ދެވިގެން ދާތަން. އަނެއްކާ ރައްޔިތުންގެ މަޖިލީހުގެ ތެރޭގަ ވެސް މެމްބަރުން އުޅޭއިރުގަ އަޅުމެންނަށް ފާހަގަ ކުރެވުނު ވަރަށް ބޮޑަށް ހަމަ މި މުޖުތަމަޢަށް ދޭން ނުޖެހޭ މެސެޖްތަކެއް އިއްޒަތްތެރި މެމްބަރުންނަށް ވެތިބެ އެ ދޭކަން އެތަނުގެ ތެރޭގަ ތަޅާ ފޮޅުމާ އެކަކު އަނެކަކަށް މި ހުތުރު ބަސް ބޭނުންކުރުމާ މިފަދަ ކަންތައްތަކެއް ހަމަ މި އަޅުމެންގެ ލޯ ކުރިމަތީގަ ހިނގާފަ ހުރި ކަންތައްތައް. އެހެންނަމަވެސް އެ ގާނޫނަކުން ނެތޭ އެކަމަށް ފިޔަވަޅު އެޅޭނެ ގޮތެއް. އެއީ ރައްޔިތުންގެ ހަމަ ރައިޓްސް ކަން ކަމަށް މި ބަލަނީ. ދެން ހަމަ އެއާއެކުގަ މި ބޭފުޅުން ދައްކާ ވާހަކަތަކަށް ވެސް މި ބުނާހެން ހަމަ ގާނޫނަކުން ނެތޭ ފިޔަވަޅު އެޅޭކަން ހަމަ އިސްލާމް ދީނާ ޚިލާފު ނުވާހާ ހިނދަކު. އަނެއްކާ ޚިލާފު ވީމަ ވެސް އެކަމަށް ފިޔަވަޅެއް އެޅުނީ ކިއެއް ނޫން. ހަމަ މިހުރިހާ ކަމަކަށް ބަލާއިރު ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން ވީމަ އަނެއް ގާނޫނު ނުހިނގާ ހިސާބަށް ވެސް އެބަވޭ. އެއީކީ ވެސް ރަނގަޅު ގޮތެއް ނޫން ކަންނޭނގެ. ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންނަކީ ހަމަ ރައްޔިތުންގެ ތެރެއިން ހޮވާފަ ތިބި ބައެއް، ރައްޔިތުން ހޮވާފަ ތިބި ބައެއް. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، އެތަނުގެ ތެރޭގަ ދައްކަވާ ވާހަކަތަކާ އަދި ބޭރުގަ އުޅުއްވާ އުޅުއްވުމުގަ ވެސް ހަމަ ނަމޫނާ ބޭފުޅުންނަށް ވާން އެބަޖެހޭ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންނަކީ. އަޅުމެން އަނެއް ކޮންމެހެން ރައްޔިތުންގެ މަޖިލީހަށް މެމްބަރުންތަކެއް ހޮވާފަ 80 ހާހުން މައްޗަށް މުސާރަ ދީފަކާ މި ތިބެނީކީއޭ. އަޅުމެން ދައްކާ ޓެކްސް ފައިސާއިން މާނެ މި އަޅުމެންނަށް އޭގެން ނޫޅެވޭ އިރުގަވެސް ޓެކްސް ފައިސާ ދައްކަމުން އެމީހުންނަށް އަނެއް މުސާރަ ދެމުން މި އުޅެނީކީ އެއްވެސް ހާލަތެއްގަ މުޖުތަމަޢުއަށް އަނެއް މޮޔައިންތަކެއް އެތަނުގަ ބައިތިއްބައިގެން އުޅޭކަށް ނޫން ކަންނޭނގެ. ގާނޫނުތަކެއް ރަނގަޅަށް ހެދި މުޖުތަމަޢު ރަނގަޅު ކަންތައްތަކެއް ފެންނާނެ ކަމުގެ އުއްމީދުގަ. އެހެންނަމަވެސް އެކަމެއް ނޫން ފެންނަނީކީއެއް. ދެން އަޅުގަނޑު ހަމަ މި ހަބަރާ އެކުގަ ހަމަ ވަރަށް ގިނަ ފަރާތްތަކުން ސޯޝަލް މީޑިއާގަ ފާޅުކުރަމުން ދިޔަ ބައެއް މި ހިޔާލުތަކަށް ވެސް ބަލާލާނެ. އެގޮތުން އަޅުގަނޑަށް ފާހަގަކުރެވިގެން ދިޔަ މި ބައެއް ފަރާތްތަކުން އެބަހުރި ފާހަގަކޮށްފަ ހެޔޮ ނުވާނެޔޭ މި އަނެއް މީނަ މެމްބަރުކަމުން ވަކިކުރެވޭނެ ގޮތެއް ނެތް ހެއްޔޭ؟ ދެން މުޅި ކާށިދޫ ދާއިރާގެ ނަން ހުތުރުކޮށްފިއޭ. ދެން ކާށިދޫ މީހަކަށް ވެދާނެ އެއީ އެކަން މިގޮތަށް އަނެއް ކޮމެންޓް ކޮށްފަ މިހިރީ ނޫނިޔާ މިގޮތަށް ހިޔާލު ފާޅުކޮށްފަ މިހުރީ. ދެން މި ބައެއް ފަރާތްތަކުން ފާޅުކޮށްފަ ހުރި އެހެން ހިޔާލުތަކަށް ބަލާއިރު އަނެއް ޖާބިރަށް ފިޔަވަޅެއް ނޭޅިގެން މިއުޅެނީ ކީއްވެގެންތޯ ސުވާލު ކޮށްފަ އެބަހުރި. ދެން ހަމަ އެގޮތަށް އަނެއް މި އޭނަ އެގޮތަށް މިސާލަކަށް ޖާބިރު އެގޮތަށް މިއުޅެނީ މީގެ ކުރިން ވެސް މިކަހަލަ ކަންތައްތަކެއް ކޮށްފަ މިހުރީ ހަމަ އަނެއް ޖާބިރަށް އެބަ އިނގޭ ޖާބިރަށް ފިޔަވަޅެއް ނާޅާނެކަން. އެހެންވީމަ އޭގެން ހަމަ އުއްމީދުތަކެއް ލިބިގެން އަނެއްކާވެސް އުޅެނީއޭ. ދެން އަނެއް ހަމަ ބައެއް ފަރާތްތަކުން ފާޅުކޮށްފަ ހުރި އެހެން ހިޔާލުތަކުގެ ތެރޭގަ ހަމަ ޖާބިރަށް މި ޕްރޮފެޝަނަލް ޓްރީޓްމަންޓެއް ބޭނުންވާ ކަމަށް ވެސް މެންޓަލް އިޝޫސްތަކެއް އުޅޭ ކަން އެބަ ކްލިއަރލީ އެބަ ފެނެޔޭ. އެހެންމަ އެބަ ބޭނުންވޭ އަނެއް ކޮންމެސް ކަހަލަގެ ފަރުވާއެއް މެންޓަލް އިޝޫ އުޅޭ ކަމުގަ ވާނަމަ އެކަން ބަލާފަ އެކަމަށް ފަރުވާތަކެއް ދޭން އެބަ ޖެހެޔޭ. މިގޮތަށް ވެސް ހަމަ އެބަ ހުރި. އެހެންމަ އަޅުގަނޑު ހަމަ މިގޮތަށް މި ކޮމެންޓް ބަލާލީމަސް މި ފާހަގަކުރަނީ. އަޅުމެންނަށް ހަމަ މި ފަހަކުން އައިސް ޖާބިރު ވަރަށް ބޮޑަށް މި ފާހަގަކުރެވެނީ. އަނެއް ހަމަ އެކްޓިވް މި އަޅުގަނޑު ކުރީގެ ރައްޔިތުންގެ މަޖިލީހަށް ބަލާކަމުގަ ވާނަމަ، ޖާބިރަކީ އެބޭފުޅާ ދައްކަވާ ވާހަކައިގަ ވެސް ހަމަ އޮއްޓަރު ހުންނެވި ވާހަކަތަކެއް ދެއްކެވި ބޭފުޅެއް. ހަމަ މަޖިލީހުގަ އަނެއް މި ދާއިރާއަށްޓަކާ ވަރަށް ބޮޑަށް ފައިޓް ކުރެއްވި ބޭފުޅެއް. އެހެންނަމަވެސް މި ފަހަކުން އައިސް ހަމަ އަނެއް މި ދައްކަވާ ވާހަކަތަކުގަ އެއްވެސް ވަރަކަށް ހަމަނުޖެހޭ ވާހަކަތައް އެބަ ދައްކަވާ. އަޅުމެންނަށް މިހެން އަޑުއަހާލަން ތިބޭއިރުގަ އެބަ ފާހަގަ ކުރެވޭ. އަނެއް މި އެ ދައްކަވަނީކީ ރަނގަޅު ވާހަކައެއް ނޫނޭ. އަނެއްކާ ދައްކަވާ ރައްޔިތުންގެ މަޖިލީހުގަ ބިލްތަކަށް ބަހުސް ކުރައްވާއިރުވެސް ބިލްތަކުގެ ބޭރުން އެބަ ވާހަކަ ދައްކަވާ. ހައްތާވެސް ތި ފާހަގަކުރައްވާ ގޮތަށް މިއަންނަނީ ކޮންމެސް ފައިސާގެ ވާހަކަތަކެއް. މީ ތިމަންނަށް ދޭންޖެހޭ އެއްޗެކޭ މީ. ދެން ރައްޔިތުންގެ މަޖިލީހުގެ ތެރޭގަ އިސްތިއުފާއަށް، ރައީސް އިބްރާހިމް ސޯލިހުގެ އިސްތިއުފާއަށް ގޮވާލެއްވީ ކިތައް ދުވަހު ކަމެއް ވެސް ހަމަ ގުނާލަން ވެސް ނޭނގޭ. އެވަރަށް ހަމަ އަނެއް ގޮވާލަ އަނެއްކާ އަނެއް ދުވަހު އައިސް ހަމަ އެބަ ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް ވެސް ހަމަ އިސްތިއުފާއަށް ގޮވާލާފަ، ރައީސްގެ އިސްތިއުފާއަށް ގޮވާލާފަ، އޭގެ އަނެއް ދުވަހު ހަމަ އަނެއް މި މޫޑު ހުންނަ ގޮތަކުން އެބަ ވަރަށް ބޮޑަށް ދިފާއު ކުރައްވާފަ ވާހަކަ އެބަ ދައްކަވާ. މި ރައްޔިތުންގެ މަޖިލީހުގެ މަޖިލިސްގެ ރައީސްގެ ވަރެއް ނެތިގެން އަނެއްކާ ރައީސްގެ ވަރެއް ނެތިގެން އެބަ ވާހަކަ ދައްކަވާ. ހަމަ މި ހުރިހާ ކަންތައްތަކަށް ބަލާއިރުގަ އަޅުމެންނަށް ހަމަ ކޮންމެސް ކަހަލަ މައްސަލަތަކެއް އެބަ އުޅޭ، ބަލަން ޖެހޭ މައްސަލަތަކެއް. އެއީ އަނެއް ރައްޔިތުން އެ ފާހަގަކުރާ ގޮތަށް މިކަހަލަ ކަންބޮޑުވުންތަކެއް އެބަ ހުރި. އެހެންނު ހަމަ ކޮންމެ އަދި ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރެއް ކަމުގަ ވީނަމަވެސް ރަށްރަށަށް އަރާ މީހުން ރަހީނުކޮށް އަނިޔާކޮށް އެރަށްރަށުގެ މީހުންނަށް ދިރިއުޅުމަށް އުނދަގޫ ކުރުމަކީ އެއީ މީހަކަށް އޮތް ހައްގެއް ނޫން، އެއްވެސް މީހަކަށް އޮތް ހައްގެއް ނޫން. ހަމަ އެކަން އެގޮތަކަށް ނުވެސް ކުރެވޭނެ. ދެން ބައެއް މީހުން ދެކޭ ގޮތްކަންނޭނގެ ނޫނީ ދެކެވޭ ގޮތްކަންނޭނގެ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރަކަށް ވެވިއްޖެ ކަމަށް ވާނަމަ ހުރިހާ ކުށްފާފަތަކުން ބަރީއަވީއޭ. އެކަމަކު އެހެނެއް ނޫންކަންނޭނގެ މިވަނީކީ. ދެން ހަމަ ކުށްފާފަތަކުން ވަރިހަމަވުމަށްވުރެ ބޮޑަށް ކުށްފާފަ އަންނާނީހެން އަޅުގަނޑުމެން. މާނައަކީ ތިމާ މީހާ ކޮންމެ ކަމެއް ކުރިޔަސް ތިމާ މީހަކަށް ނެތޭ އެއްވެސް ކަމެއް ކުރެވޭ. އޭގެ ހެކި ކަންނޭނގެ ފެންނަން މި އޮންނަނީ މަޖިލީހުގެ މި ޖަލްސާ ކުރާ މާލަމުގެ ތެރެއިން. އެހެން ކޮންމެ ފަދަ ވާހަކައެއް ދެއްކިޔަސް އެކަމަކަށް މި ކުރެވޭނެ އެއްވެސް ކަމެއް ނުވެއް އޮވޭ. މައްސަލަ ޖެއްސޭނެ ހައިސިއްޔަތެއް ނޯވޭ. ސަބަބަކީ އިއްޒަތްތެރި މެމްބަރުން ތަކަކަށް ވީތީވެ. އެކަމަކު އެއީ ހަގީގަތުގަ އެކަން އެހެން އޮންނާނެ ގޮތަކަށް ނުވާނެ ކަންނޭނގެ. މިސާލަކަށް ބުނާނަމަ މި ކޮންމެ 5 އަހަރަކުން އެއްފަހަރު ރައްޔިތުންގެ މަޖިލީހުގެ ދާއިރާތަކަށް މެމްބަރުން އައްޔަން ކުރެވިގެން ދާއިރުގަ ކޮންމެސް ޕާޓީއަކާ ގުޅިގެން ރައްޔިތުންގެ ކުރިމައްޗަށް ނުވަތަ އެ ރަށެއް ދާއިރާއެއްގެ ކުރިމައްޗަށް އަރާ ގިނަ ވާހަކަތަކެއް ދައްކާތަން ފެނިގެން ދާނެ. ހަމަ ޔަގީނުން ވެސް މިހާރު މިއޮތް ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުންގެ މި ހޮވަން ވެގެން ބޭއްވި ކެމްޕޭނު ދަތުރުތަކުގަ ވަރަށް ގިނަ ދަތުރުތަކުގައި ގޮއްސަ ހުންނާނެ. ވަރަށް ގިނަ ފަރާތް ފަރާތްތަކުގެ އަޑު، ވާހަކަ ދައްކާފަ ހުރި އަޑު އިވިފަ ހުންނާނެ. އެހެން މާސް ފާހަގަކުރާ އެއްޗަކީ ރައްޔިތުންގެ ލޮލުގަ އަނދުން އަޅުވާފަ، ނޫނިޔާމު ރައްޔިތުން ކައިރީގަ ފޮނި ވާހަކަތަކެއް ދައްކާފަ ގޮނޑި ހާސިލް ވީމަ، ދެން ރައްޔިތު މީހާ ކުރިމައްޗަށް އަރާފަ މިސާލަކަށް ބުނާނަމަ އެންމެ އާދައިގެ ބަހުން ބުނަންޏާމު ބަލާފަނާ ގޮވާ ވާހަކަ ދައްކާ އޭނަގެ ކީކޭ ބުނާނީ ނުބައިކަން ނޫނިޔާމު އޭނައަކީ ގަޓުހުރި މީހެއްކަން އާއްމު ރައްޔިތު މީހާ ނޫނީ އެފަރާތަކަށް ދައްކާލުން. އެއީ ހަގީގަތުގަ މުހިއްމު ކަމަކަށް ނުވޭ. އެކަމަކު ދެން ދެކެނީ އަޅުގަނޑަށް އެހެން. ތީގަ އަނެއް ވަރަށް ބޮޑަށް ހިޔާލު ތަފާތު. އެއީ އަނެއް މިސާލަކަށް އޭގެ އަނެއް ކޮޅުވެސް އެބަ އޮވޭ ދޯ އިސް. މިސާލަކަށް އަނެއް އަޅުމެން މި ހޮވަނީ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން އެންމެ ދައުރަކަށް ނޫން، ތިން ހަތަރު ދައުރަށް ތަކުރާރުކޮށް ހޮވާފަ ތިބޭ މެމްބަރުން މިހާރުވެސް އެބަތިބި. އަނެއްކާ ކާށިދޫ ދާއިރާގެ މެމްބަރުގެ ވާހަކަ ދައްކަންޏާމު މީ ހަމަ ބޮޑު މިސާލެއް. ހަމަ ކޮންމެ ދައުރަކަށް ހޮވިވަޑައިގަންނަވާ ބޭފުޅެއް. އެހެންނަމަވެސް ހަމަ އެ ބޭފުޅާގެ އަމަލުތައް ހުންނަނީ ކިހިނެއްކަން ގައުމުގަ މިވަގުތު ނޭނގޭ އެއްވެސް ރައްޔިތަކު ނުހުންނާނެ ކަންނޭނގެ ކިހިނެއްކަން އެ ބޭފުޅާގެ އަމަލުތައް މިވަގުތަށް ހުރީކީ. އެހެންނަމަވެސް އަންނަ ދައުރުގަވެސް ހަމަ ހޮވޭނެ. ދެން އެއީ އޭތީގަ މިއަންނަނީ އަޅުމެން ހަމަ ވޯޓު ދޭތީ ނޫންހޭ އެފަދަ މީހަކު މި ހޮވެނީ. ކީއްވެގެންތޯ ވޯޓު ދެނީ؟ އަނެއްކަމަކީ ވޯޓު ދޭން މި ޖެހޭ ސަބަބަކީ ރައްޔިތު މީހާ އެ ލާރީގެ ދަހިވެތިކަމުގަ ދެނީ. އެހެން ނޫނިޔާމު ދެން ކަންތައް އެހެން ނޫނިޔާ ދެން ކީއް ކުރަންތޯ؟ އަނެއް މިސާލަކަށް ޖާބިރު ރައްޔިތުންގެ މަޖިލީހުގަ ދައްކަވާ ވާހަކަތަކުގެ ތެރޭގަވެސް ހަމަ ނުޖެހޭ ވާހަކަކަން މި ދައްކަނީ އެބަ އިނގޭ. އެހެންވެއްޖެ ދެން އަންނަ ދައުރަކަށް އެފަދަ މީހަކު މި ހޮވަނީ ކީއް ކުރަންތޯ؟ އަޅުގަނޑުމެންނެއް ނޫންތޯ މި ހޮވަނީ؟ ހަމަ އޭގަ ދެން އަނެއް ރައްޔިތުން ގުނބޯ ހައްދަނީއޭ، މެމްބަރު ގުނބޯ ހައްދަނީއޭ، މި ލޯ ކުރިމަތީގަ ފެންނަން ހުރި ކަންތައްތައް އަޅުމެން މި ކޮންމެ މީހަކަށް ވެސް ފެންނަން ހުރި ކަންތައް ގުނބޯ ހެއްދޭނެ ޖާގަ މީގަ ނެއްކަން. ހަމަ އަޅުގަނޑުގެ ހިޔާލު ތީކަމުގަ ތަފާތީ. ދެން އަނެއްކަމަކީ ރައްޔިތުންގެ މަޖިލީހުގަ މި އިއްޒަތްތެރި މެމްބަރުންގެ ވާހަކަ ދެއްކޭތީވެ ޖާބިރުގެ ވާހަކަ އެކަންޏެއް ނޫން ދައްކާލަން ޖެހެނީކީ. ހަމަ އަނެއް މި ރައްޔިތުންގެ މަޖިލީހުގަ އެބަހުރި ދެ ދައުރު ނިމިގެން ދާއިރުގަ، އަހަރެއް ނިމިގެން ދާއިރުގަ، އަނެއް މަޖިލީހުގެ ޖަލްސާތަކަށް ހާޒިރު ނުވާ މެމްބަރު. އެހެންނަމަވެސް އެ މެމްބަރުންނަކީ ހަމަ ތަކުރާރުކޮށް ކޮންމެ އިންތިޚާބެއް ކާމިޔާބު ކުރާ މެމްބަރުން. އެހެންމަ އޭގެ ފަހަތުގަ މި އޮންނަނީ އެބޭފުޅެއްގެ މުއްސަނދިކަން ނޫނިޔާ އެބޭފުޅެއްގެ އަތުގަ ލާރި ހުރި މިންވަރެއް. އަނެއްކާވެސް އަނެއް ދައުރަށް ހޮވެނީ ހަމަ އެބަ އިނގޭ އެ ގޮނޑި އިންނަނީ ހަމަ މުޅި 5 އަހަރު ހަމަވެގެން ދާއިރުގަ މި ދެބައިކުޅަ އެއްބައި، މުޅި އަހަރުގެ ތިންބައިކުޅަ އެއްބައި ވެސް މި އޮންނަނީ ހުސްކޮށްކަން ގޮނޑި މި އިންނަނީ. މަސައްކަތްތަކެއް ނޫނީ މިކަން ދާއިރާއަށް ކޮށްދެވޭ ކަންތައްތަކެއް ނުހުންނަކަން. އެކަމަކުވެސް އަނެއްކާ އަނެއް ހަމަ އަނެއް ކޮޅުން ވެސް އެބަ ހޮވޭ. ދެން ކިހިނެއްތޯ މިކަމަށް އޮތް ހައްލަކީ؟ އަސްލު މި ތި ފާހަގަކުރާ އެއްޗަކަށް މުޅިއަކުން ދެކޮޅެއް ވެސް ނޫން، ހަމަ ވަރަށް އެއްކޮޅު. އާއްމުގޮތެއްގަ މި ވަރަށް ގިނަ ފަހަރު އެހެން ވާހަކަތައް ދެކެވިފަ ހުންނައިރުވެސް ބުނެފަ ވެސް ހުންނާނެ. ވަރަށް ފަހުން މި ރަށުގަ ހުރިއިރުގަ ހަމަ ދެން ރަށުގަ ތިބި މީހުންތަކެއްގެ ތެރޭގައި ހަމަ ސިޔާސީ ވާހަކަތައް މިހެން ދައްކަމުން ދައްކަމުން ގޮސް ހަމަ ތި ފާހަގަކުރި އެތި ހަމަ ބުނިން. މި ދެއްކެނީ އަދި ކިރިޔާ ރައްޔިތުންގެ މަޖިލީހުގެ ވާހަކަ، ހަމަ ރައްޔިތުން ހޮވާ ބައިތިއްބާ ތިބި ބައެއްގެ ވާހަކަ، ދައުރެއް، އެއް ދައުރަށްވުރެން ގިނަ ދައުރު ފުރިހަމަކޮށްފަ ތި ފާހަގަކުރާ ގޮތަށް ތިބި މެމްބަރުން ވެސް އެބަ ތިބި. ހަމަ ގޮތްވެސް އެނގެނީ ރައްޔިތުންނަށް. ހަމަ ލާރީގެ ދަހިވެތިކަމުގަ ނޫނީ ހަމަ ކޮންމެސް އެހެން ކަމެއްގެ ދަހިވެތިކަމުގަ ވިޔަސް ރައްޔިތު މީހާ އަނެއްކާ ވޯޓު ދިނީމަ އަނެއްކާ ތިންވަނަ ހަތަރުވަނަ ދައުރަށް ވެސް ހަމަ ހޮވިގެން ދަނީ. ހަމައެކަނި ރައްޔިތު މަޖިލިސް ކިޔާނެ ކަމެއް ނެތް. ވެރިކަން ވެސް އޮންނަނީ އެހެން. މާނައަކީ ވޯޓު ދެންޏާ ދޭ ކޮންމެ ކަމެއްގަ ރައްޔިތުން އޭގެ ތެރޭގަ ޝާމިލް ވެޔޭ. ރައްޔިތުންނަށް ހަގީގަތުގަ މިސާލަކަށް ބުނާނަމަ އެ މީހެއްގެ ހަގީގަތް އެނގި ހުރެ ދައްކާ ވާހަކަޔާ އަމަލާ ބަހާ ދިމާނުވާ ކަމަށް ވަނީ ވެއްޖެއްޔާމު ދެން ކީއްކުރަން ހެއްޔޭ ވޯޓު ދޭންވީ؟ ދެން ވެރިކަމުގަ އިންނައިތީ އެބަ ތަފާތު ވޭތަ؟ އެއް ދައުރުގަ މިސާލަކަށް އެމީހާގެ ދައުރު އެއްކޮށް ނިމިގެން ދާއިރު ކަންތައްތަކެއް ނުކޮށްފިއްޔާމު، އެމީހާ ދެވަނަ ދައުރަކަށް ހަމަގައިމުވެސް ނުހޮވާ، އަނެއް މީހާ އަނެއްކާވެސް މި ވެރިކަމަށް ނަގާއިރުވެސް މި އަންނަނީ އެއްކަ ސާކަލްއެއްގެ ތެރެއިން ކުރިން ނަގާފަ ހުރި މީހާ އަނެއްކާ ލާފަ، އެމީހާ ބާލާފަ އަނެއްކާ ހަމަ ސާކަލްއެއްގެ ތެރެއިން އެނބުރިގެން ދާ އެއްޗިތަކެއް ތެރެއިން. ދެވަނަ ދައުރަކަށް އޭނަ ނުހޮވުން އެއްކިބާ އޮއްވަ އެ ހުރިހާ ކަމެއް އެހެން ހުރިއިރުގަ ހަމަ އެމީހާ ދެވަނަ ދައުރަކަށް ކުރިމަތިވެސް ލަނީ. އަނެއްކާ ރައްޔިތުން ކުރިމައްޗަށް ވެސް ގޮސް އެއްޗެކޭ ބުނާއިރު ކޮންމެސް ވަރަކަށް ވިސްނުންވެސް ދެން އަނެއްކާ އަނެއް މި އެމީހާ ނުހޮވިގެން ދެން އަނެއްކާވެސް އެހެން މީހަކު ލާއިރުވެސް މި ލަނީ ކުރިން ހުރި މީހާ އެއްކަ ކަންތައް ހަމަ ނުކޮށްދީ މޮޅެތި ވާހަކަތަކެއް ދައްކައިގެން ވެރިކަމުން ބާލާފަ ހުރި މީހެއް އަނެއްކާވެސް ލަނީ. އެކަހަލަ ގޮތަކަށް މިދަނީ. ދެން އެހެންވީމަ އަޅުގަނޑު މި ފާހަގަކުރަނީ ކޮންމެހެން އެކަލަ މިހާރު ރައްޔިތުން ގުނބޯ ހައްދައިގެންނޭ ރައްޔިތުންގެ މަޖިލީހަށް މެމްބަރުން އަންނަނީ، ވެރިކަމަށް މީހުން އަންނަނީ، އެހެންނެއް ނުބުނެވޭނެ. މިހާރު ހަމަ ރައްޔިތުން ބޭނުންވެގެން ރައްޔިތުންނަށް އެނގި ފާޅުގަ އެނގި ހުރިހާ ކަމެއް އެނގޭ އިރުގަ ރައްޔިތުން ކުރާ ކަމެއް މިކަމަކީ. ދެން އަނެއް މިސާލަކަށް އަޅުގަނޑު ހިތްހަމަ ނުޖެހޭ ކަމުގަ ވާނަމަ އަޅުގަނޑު އެމީހަކަށް އަނެއް ވޯޓެއް ނުލާނަން. އެކަމަކު މީ ބައެއް އަޅުގަނޑު ކަހަލަ މި މިސާލަކަށް ވަރަށް މަދު މީހެއް ކަންނޭނގެ ހުންނާނެ މިގޮތަށް ހިތްހަމަ ނުޖެހޭ ކަމުގަ ވާނަމަ ދާއިރާއަށް ކަމެއް ނުކޮށްދޭ ކަމުގަ ވާނަމަ ނުލާނަމޭ ކިޔާފަ ނުލާ. އަޅުގަނޑު ހަމަ ގައިމުވެސް ނުލަން. އަޅުގަނޑު އަނެއް މި ވޯޓު ލައިގެން ހޮވުނު މެމްބަރެއްވެސް ނުހުންނާނެ. އެއީ އަޅުގަނޑު މި ދާއިރާގަ މިހެން މިހެން އުޅޭއިރުވެސް އަޅުގަނޑުމެން މި ހުރިހާ ވާހަކަތަކެއް ދައްކާފަ މާދަމާ ގޮސް ހަމަ އެއްކަލަ އަނެއް މި ގޯހޭ ކިޔާ މީހާ ވޯޓު ލައިފި އަޅުގަނޑުގެ ބަހުގެ ވެސް އެއްވެސް އިތުބާރެއް ނެތީ ނޫންތޯ. އެހެންވީމަ އަނެއް އަޅުގަނޑު އެކަމެއް ނުކުރާނަން. އަޅުގަނޑަށް ހަމަ ރަނގަޅު ބޭފުޅަކު ފެނުނު. އެއީ އަޅުގަނޑު މިހާރު މި ދައްކަނީ ނޫސްވެރިއެއްގެ ހައިސިއްޔަތަކުން ނޫން ވާހަކަ. އަޅުގަނޑު އަމިއްލަ ހަމަ ރައްޔިތެއްގެ ހައިސިއްޔަތުން މި ދައްކަނީ. ރައްޔިތުންގެ މަޖިލީހަކީ ހަމަ ހުރިހާ ދާއިރާތަކަށް ބެހިގެން، ކޮންމެ ދާއިރާއަކަށް މީހަކު ހުންނަ ތަނަކަށް ވީމަޔާ ވެސް އެކުގަ އަޅުމެންގެ ދާއިރާ ވެސް އެބަ ހިމެނޭ. އެހެންވީމަ އަޅުގަނޑުގެ މަސްލަހަތު ވެސް އޭގެ ތެރޭގަ އެބަ ހިމެނޭ. ހަމަ މި ކޮންމެ މީހަކުވެސް ވިސްނަންވީ އެއްކަމަކީ ތިމާ ރައްޔިތުންގެ މަޖިލީހަށް މި ހޮވަނީ ކޮންކަހަލަ ބޭފުޅެއްތޯ، އަނެއް މީހާ ކޮން ކަމެއްތޯ ތިމާގެ ދާއިރާއަށް ކޮށްދެނީ. ހަމައެކަނި އެއްކަލަ އެ ވަގުތީ ގޮތުން އެ ލިބޭ އުފާކޮޅެއް ނޫން ކަންނޭނގެ ތިމަންނަ ވޯޓު ދީފިއްޔާ މިވަރު ރުފިޔާކޮޅެއް މިވަގުތަށް ލިބޭނެ. ދެން އެކަން އެހެން ވާ ސަބަބެއް ވެސް އެބައިން. އަނެއްކޮޅުން ވިސްނާ ކަމުގަ ވާނަމަ ރައްޔިތު މީހާ އެހެން މީހަކަށް ވޯޓު ދިން ކަމުގަ ވިޔަސް ހަމަ އެމީހާ ވެސް އައިސް ހަމަ އެ ހުރިހާ ހަމަ އެއްވެސް ޒިންމާއެއް އަދާނުކޮށް އިންނަނީ. ކޮންމެ މީހަކު އައިސް ހަމަ އެމަގުންނޭ އަނެއް ކަންތައްތައް ކުރަނީ. އަނެއްކާ ހޮވުނަސް ނުހޮވުނަސް އެހެން މީހަކު ހޮވުނަސް ތިމާގެ ދާއިރާއަށް ވާނެ ފައިދާއެއް ނޯންނާތީވެގެން، ލިބޭ އެއްޗެއް އެވަގުތު ބޭނުންކޮށްގެން ހުންނަ ބަޔަކު އެބަ ހުރޭ. ހަމަ މި ހުރިހާ ކަމެއް މިގޮތަށް ހުރީމަ، ދެން ރައްޔިތު މީހާ މި ބޭނުންވަނީ މިސާލަކަށް ތިމަންނާ އަދި ކޮންމެ މީހަކަށް ވޯޓު ލީ ކަމުގަ ވީނަމަވެސް ތިމަންނަށް ހަމަ ޔަގީނޭ ތިމަންނަށް ވާނެ ފައިދާއެއް މީހަކު ނޯންނާނެ އެމީހާ އެ ގޮނޑިއަށް އައުމަށްފަހުގަ. މީގެ ފައިދާ ނެގެން ހަމައެކަނި އޮންނާނެ ވަގުތުކޮޅަކީ ވޯޓް ލިޔުމާ މި އިންތިހާބާ ދޭތެރޭގަ މި ލިބޭ ވަގުތުކޮޅެއް. އެހެން އޭގެން ހޯދުނު ފައިދާއެއް ހޯދުމަށް ގިނަ ބަޔަކު މަސައްކަތް ކުރޭ. އެއީ އިނގޭ ހަމަ ކަނޑައެޅިގެން ވޯޓުން ލައިގެން އިންތިހާބު ވުމަށް ފަހުގަ ގޮނޑީގެ އަނެއް މި އިށީނދުމަށް ފަހުގަ އެމީހާ ހާލު ބަލާލަން ވެސް މި މީހަކު ނާންނާނެކަން. އެހެންވީމަ ދެން ލިބޭނެ އެއްޗެއް ނޫޅޭނެ. އެހެންވީމަ ދެން އަންނަ އަނެއްކާސް އަންނަ 5 އަހަރެއް ހަމަވީމަ ލިބޭތާ ލިބިގަންނާށޭ ބުނާ އުސޫލުން ދޯ މި ދަނީ. އެހެންވީމަ ދެން އަޅުގަނޑު ދެން ވިސްނަންވީ ކިހިނެއްތޯ މިކަން ހައްލު ކުރެވޭނެ. އަޅުމެން ގާނޫނުއަސާސީގަ މިހާރު އޮންނަ ގޮތުން ވެއްޖާ ރައްޔިތުންގެ މަޖިލީހުން ކޮންމެ ކަމެއް ކޮންމެ ގޮތަކަށް ކުރިކަމުގަ ވީނަމަވެސް ވަރަށް ގިނަ ބާރުތަކެއް އެބައޮތް ދީފަ. މި ނޫ ގާނޫނުއަސާސީ އާ ގާނޫނުއަސާސީގެ އެބައޮތް ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން ގައިގަ އަތް ނުލެވޭ އުއްތަމަ ފަނޑިޔާރަކަށް ވެސް ރައީސަކަށް ވެސް. އެހެންވީމަ ރައީސްގެ ގައިގަ އަނެއް މި މެމްބަރުންނަށް އެބަ އަތްލެވޭ، އުއްތަމަ ފަނޑިޔާރު ގައިގަ ވެސް މެމްބަރުންނަށް އެބަ އަތްލެވޭ. އަނެއް ރާއްޖޭގެ ހުރި ހުރިހާ މުއައްސަސާއެއްގެ ހުރިހާ ދިމާލަކަށް ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންނަށް އަތް ނުފޯރާ ދިމާލެއް ނޫން. އެހެންނަމަވެސް އެއްވެސް ދިމާލަކުން ރައްޔިތުންގެ މަޖިލީހަކަށް އަތެއް ނުފޯރުވޭ. އެހެންވީމަ އެ ކިހިނެއްތޯ ހައްލު ކުރާނީ؟ އެބޭފުޅުންގެ މުސާރަ އަނެއް އެއް ދައުރު ދެ ދައުރު އަނެއް ގޮނޑިއަށް ގޮނޑި ހުސްކޮށް އިންކަމުގަ ވީ ނަމަވެސް އެމީހާއަށް ހަމަ އެބަ ލިބޭ ބަރާބަރަށް ވެސް މުސާރަ. އެ ލިބޭ ސަބަބަކީ އެކަން ހުއްޓުވާނެ ބަޔަކު ނެތި. ކޮންބައެއްތޯ މުސާރަ މި ދެނީ މެމްބަރުންނަށް؟ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން ނިންމަނީ އެބޭފުޅުންނަށް ލިބޭނީ ކޮން މުސާރައެއްތޯ، ކިހާ ވަރެއްގެ މުސާރައެއްތޯ، ކިހިނެއްތޯ ލިބޭނީ. އެކަމަކަށް ގާނޫނު ހިންގޭނެ އިތުރު ބަޔަކު ނުތިބޭ. އެހެންވީމަ ރައްޔިތުންގެ މަޖިލީހުން ކުރާ ކަމެއް އެއީ. ރައްޔިތުންގެ މަޖިލީހުގެ ޒިންމާ އަދާ ނުކުރާ ކަމުގަ ވާނަމަ ވަކިކުރާނީ ކޮންބައެއްތޯ އެވެސް ނިންމަނީ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން. އެހެންވީމަ އަދި އަނެއް ގާނޫނަކުން އޮންނަ ގޮތުން ވެއްޖެ އެއްވެސް މީހަކު ވަކިކުރެވޭ ގޮތަކަށް ވެސް ނޫން މިހާރު މިއޮތީކީ. ރިކޯލް ވޯޓެއް ވެސް ނެގެނީކީ ނޫން. އެހެންވީމަ މިހުރިހާ ކަމަކަށް ބަލާއިރު ރައްޔިތުންގެ މަޖިލީހުގެ ފަސް ދައުރު ހަމަވަންދެން އަޅުމެން ރައްޔިތުން މި ތިބެން ޖެހެނީ ހަމަ އެބޭފުޅުން ހެދިހާ އެއްޗެއް ހެދިގެން، އެބޭފުޅުން ކީހާ އެއްޗެއް ގަބޫލުކޮށްގެން، ކުރިހާ ކަމެއް ބަލަން ހަމަ ރީތިކޮށް. އެހެންވީމަ އަޅުމެން މިހާރު ވިސްނަންވީ ކަމަކީ އިއްސެ އަޅުމެން ކިހިނެއްތޯ މިކަން ހައްލު ކުރާނީ. ރިކޯލް ވޯޓެއް އަސްލު ހަގީގަތުގަ އަޅުގަނޑުގެ ނަޒަރުގަ އެބަ ނެގެން ޖެހޭ. ފަސް ދައުރު ވެސް މާ ދިގު. އަސްލު މި މިޑްލް އިލެކްޝަނެއް ވެސް އެބަ ބޭއްވެން ޖެހޭ ހަމަ އެ ދޭތެރޭ. މިސާލަކަށް ފަސް ދައުރުގެ ތެރޭގަ އެމީހާ މި އޭތި ފަސް ދައުރު އިންނަ ކަމުގަ ވާނަމަ އެ މެމްބަރަކު މި ގޮނޑިއަށް ހާޒިރު ނުވަނީ ގާތްގަނޑަކަށް އެއް އަހަރު ދެ އަހަރު ވެގެން ދާއިރުގަ. އެހެން ވެއްޖިއްޔާމަ މީހާ ވަކިކުރެވޭނެ ގޮތެއް އިންނަން ވާނެ އަސްލު ހަގީގަތުގަ. ޒިންމާ އަދާ ނުކުރަނީ. އެހެން ވެއްޖިއްޔާމަ ހަމައެކަނި ވަކިކުރެވޭނެ ގޮތަކީ ރިކޯލް ވޯޓެއް. ދެއްތޯ؟ އެ ރިކޯލް ވޯޓު ނެގެން އެބަ ޖެހޭ. އެ ނަގަން ބަލާއިރު ގިނަ ފަރާތްތަކުން މި ފާހަގަކުރަނީ ބޭކާރު ހަރަދެކޭ، ވަރަށް ހަރަދު ބޮޑު ކަމެކޭ، ކޮންބައެއްތޯ އެކަން ކުރާނީ. މި އެކަމަކު ގާނޫނުއަސާސީގަ އޮތް ގޮތެއް މި، ގާނޫނުއަސާސީގަ މިކަންތައްތައް އެމީހުން ކުރިއިރުގަ ކޮށްފަ މިއޮތީ ކުރީގަ ހުރި ވެރިއެއްގެ އަތުން ބޮޑެތި ބާރުތަކެއް ނަގަން ވެގެން ކޮށްފައި ކަމެއް މިކަމަކީ. އެ ބާރުތައް ރައީސް މައުމޫނުގެ އަތުން ނަގަން ވެގެން ކުރި ކަމެއް އަސްލު ހަގީގަތުގަ ރީއްޗަށް ބުނާ ކަމުގަ ވާނަމަ. ހަމަ އެ ބާރުތައް ނެގުމަށްފަހުގަ ދެން މި ކުރި ކަމަކީ ރައްޔިތުންގެ މަޖިލީހަށް ހުރިހާ ބާރުތަކެއް މި އަޅަން. އޭރުގަ ހިތަށް އެރި، މި ހިތަށް އެރީ ކަންނޭނގެ އަސްލު ހަގީގަތުގަ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންނަކީ ރައްޔިތުން ހޮވާ ބަޔަކަށް ވީމަ އެބޭފުޅުން އިހުލާސްތެރި ވާނެ. އެހެންވީމަ އެގޮތަށް ބަލައިގެން ކަންނޭނގެ ގާނޫނު ހަދާފަ އޮތީ އެބޭފުޅުންގެ ގައިގަ އެއްވެސް ބޭފުޅަކާ ނުލެވޭ. އެކަމަކު އެ މަގަކުން ނޫން ކަންތައްތައް މިދަނީ. ހަމަ އަޅުމެންގެ ގާނޫނުއަސާސީއަށް އިސްލާހުތަކެއް އެބަ ގެންނަން ޖެހޭ މި މަގުން ބަލާކަމުގަ ވާނަމަ. އެ އިސްލާހުތައް ގެންނަން ވެސް ހަމަ ފާތު ތި ފާހަގަކުރި ގޮތަށް ހަމަ ހުރިހާ ކަމެއްގެ މި ނިމުން ގެންނަންޏާމު ބައެއްކަހަލަ ކަންކަމުގެ ފެށުން ގެންނަން ވެސް މިތިބެނީ ހަމަ އެ މީހުން. މަނިކު އެމީހުންނާ ގުޅޭ ކަންކަމުގެ ގޮތްނިންމަން ވެސް މިތިބެނީ އެ މީހުން. އެމީހުންގެ މައްޗަކަށް އެއްކަލަ ބުނާހެން ބަހެއް ބުނޭނެ ވަރުގެ މީހަކު ދައުލަތުގެ އެއްވެސް ދިމާލެއްގަ ނުހުރޭ. އާންމު ރައްޔިތު މީހާއަށް ވެސް ބަސް ނުބުނެވިގެން އުޅެނީ. އެހެން ވެއްޖެ ކަމަށް ވާނަމަ މިސާލަކަށް އެކަމުގެ ހައްލު އާންމު ރައްޔިތުން މިހެން މިހެނޭ ކިޔާފަ ބުނެގެން ވަކި ރަނގަޅު ވާނެ، ރަނގަޅު ކުރެވޭނެ އެއްވެސް ދިމާލެއް އޮންނާނެ ކަމަކަށް ހިޔެއް ނުވޭ ފެންނާނެ. ގާނޫނުއަސާސީން އިސްލާހު ކޮށްފި ކަމުގަ ވާނަމަ، އެ އިސްލާހެއް ހުށައަޅާ، އިސްލާހެއް ގެނެސްފި ކަމުގަ ވާނަމަ، މިސާލަކަށް މިއަނީ ޒިންމާ އަދާ ނުކުރާ ކަމުގަ ވާނަމަ، މެމްބަރުން ވަކި ކުރެވޭނެ ގޮތްތަކެއް އިސްލާހެއް ހުށައަޅައި އެއަށްވުރެ މާ، މިހާރު އެބަ ކުރޭ ނޫންތޯ އެ މަސައްކަތް؟ މިސާލަކަށް ޖޭއެސްސީ އިސްލާހު ކުރުމުގެ މަސައްކަތް އަދި އޭގެ އިތުރުން މި ރާއްޖޭގެ ރިޔާސީ އިންތިހާބެއް އޮންނާނެ ތީވެ، ބަރުލަމާނީ ނިޒާމަކަށް ރާއްޖޭގެ މި ނިޒާމް ބަދަލުކުރުމުގެ މަސައްކަތް ވަރަށް ހަލުވިކަމާއެކު އެބަ ދޭ ނޫންތޯ މަޑުމަޑުން ކަމުގަ ވީނަމަވެސް، އެތެރެ އެތެރެއިން ކަމުގަ ވީނަމަވެސް އަޅުމެން ގަބޫލުކުރަން ޖެހޭ ކަމެއް މިކަން އެބަ ކުރާކަން. އަސްލު ހަގީގަތުގަ ރަނގަޅު ކުރަން ޖެހޭ، އިސްލާހު ކުރަން ޖެހޭ ކަންކަން ނުކޮށް މުޅިން އެހެން ކަންކަމަކާ މި އުޅެނީ. އެހެންމަ އެ ދަނޑިވަޅުގަ ވަރަށް ރަނގަޅު ދެއްތޯ ހަމަ މި މިސާލަކަށް ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންގެ އަނެއް މި ވަކި ކުރެވޭނެ ކަހަލަ ގޮތެއް. ފަރުވާކުޑަ ފަރާތްތައް ހަމަ ކޮންމެސް ކަހަލަގެ ފިޔަވަޅެއް އެޅޭނެ ކަހަލަގެ ގޮތެއް ވާ. އެހެންމަ ދެން މި އޮންނަ ކަމަކީ ކޮންބައެއްތޯ އެބަޔަކަށް ގޯސްވާ ގޮތަކަށް ކަންތައް. މިސާލަކަށް އަޅުގަނޑަށް ގޯސްވާ ގަވާއިދެއް އަޅުގަނޑު ތެރޭގަ ހުންނަ މީހާ ހަދާނެތޯ؟ އަޅުގަނޑު މިސާލަކަށް ބޯ ފިތޭ ކަހަލަ ގަވާއިދެއް މިހާރު އެއަށްވުރެ މާ ތާހިރުވެސް ތާހިރު ކަންނޭނގެ، މާ ރަނގަޅުވެސް ގޮތެއް ކަންނޭނގެ. 5 އަހަރުގެ ދައުރެއް ދެން ހަމަ ވެރިކަމާ އެއްގޮތަށް ހަމަ 5 އަހަރުގެ ދައުރެއް ދީފަ އިންނައިރުގަ އަމިއްލައަށް އިހުސާސް ކުރަންވީ ދާއިރާގެ ރައްޔިތުން ގާތުގެ ކޮންކޮން ވާހަކަތަކެއްކަން ދެއްކުނީ. 5 އަހަރުގެ ދައުރެއްގެ ތެރެއިން ވެސް 2 އަހަރާ ބައިވީމަ ދެން ވިސްނާލަންވީ ދާއިރާއަށް ކޮންކޮން ކަންތައްތަކެއްތޯ ތިމަންނަ މިހާ ކޮށްދެވުނީ. 2 އަހަރާ ބައިވާއިރުގަ ވެސް ހުންނާނެ ކަންނޭނގެ ބައެއް ކަހަލަ ކަންކަން ކުރެވިފަ. 5 އަހަރުގެ ދައުރެއް ނިމޭއިރުގަ އަދި މާބޮޑަށް ހުންނާނެ ކަންތައްތަކެއް ކުރެވުނީ އެކަން. މިސާލަކަށް އެކަށީގެންވާ ވަރުގެ މަސައްކަތްތަކެއް ކޮށްދެވިފަ ނުވާ ކަމަށް ވަނީ ވެއްޖެ. އަމިއްލައަށް 5 އަހަރުގެ ދައުރުގެ ކުރިން އަމިއްލައަށް އިސްތިއުފާ ދިނުން ވެސް އެވެސް މާ ރީތި ގޮތެއް ކަންނޭނގެ. ބަޔަކު ކަމެއް ކުރުމަށްވުރެން، ދޮގު ވާހަކަތަކެއް ދައްކާ ނޫނިޔާމު، ރައްޔިތުންގެ މަޖިލީހުގެ އިދާރާގެ ތެރޭގަ ބަހުސް މިކުރާ މާލަމުގެ ތެރޭގަ އެއްބަޔަކު އަނެއްބަޔަކަށް މި އެއްޗިހި އުކުމާ، ފެން ޖެހުމާ، ކުޅު ޖެހުމާ، ޒުވާބު ކުރުމާ، ކީކޭ ބުނާ، ބޭއަދަބީ ބަސްތަކުން ވާހަކަ ދެއްކުމާ، މިކަންކަން ކުރުމަށްވުރެ މާ ރަނގަޅު ކަންނޭނގެ ހަގީގަތުގަ އެކަން ކުރިއްޔާ ވެސް. މަސައްކަތެއް ނުކުރެވެންޏާ އަމިއްލައަކަށް ތިމަންނަ މީހާ މިކަމަކަށް ކުފޫ ހަމަވެގެނެއް ނުވޭ. ދެން އަނެއް މި ޖާބިރުގެ މި މައްސަލައާ ގުޅިގެން ހަމަ މި އާޓިކަލަށް ލިބިފަ ހުރި ބައެއް ކޮމެންޓްތައް އަނެއް އަދި މި ސޯޝަލް މީޑިއާގަ ބައެއް ބޭފުޅުން ކޮށްފަ ހުރި ބައެއް ޚިޔާލުތައް ހަމަ މި ކިޔާލަމުން ދާއިރު އަޅުގަނޑު ހަމަ މި ވަރަށް އަޅައިގެން އެއްޗެއް ހަމަ މި އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން ވެއްޖިއްޔާ ހަމަ ވަރަށް ތެދަށް ވާހަކަ، ވަރަށް ތެދު ވާހަކައެއް ދައްކާފަ. ދެން ހަމަ މިކަން މި އެއްޗަށް އަޅުގަނޑު ބަލާލާނަން. އަނެއް މި ޚިޔާލު ފާޅުކޮށްފައި ފަރާތުން އަނެއް ބުނެފަވާ ގޮތުން ވެއްޖިއްޔާމު، އިއްޒަތްތެރި މެމްބަރުން، މި ގައުމުގަ ހިންގާ ޖަރީމާތަކުގެ އަޑީގަ ތިބީ މަޖިލީހުގެ ބައެއް މެމްބަރުން. ގޭންގް އޮޕަރޭޓް ކުރަނީ މަޖިލީހުގެ ގިނަ މެމްބަރުންނާ ބައެއް ވަޒީރުންނާ ސިޔާސީ ލީޑަރުން. މި ގައުމުގެ ފުލުހުން ވަނީ ސިޔާސީވެ މަދަނީ ސިސްޓަމް އެއްކޮށް ފެއިލްވެފަ. ގޭންގުތަކުގެ ބިރާ މަޖިލީހުގެ ބައެއް މެމްބަރުންނާ ބައެއް ވަޒީރުންގެ އިތުރުން ސިޔާސީ ލީޑަރުންގެ ފަރާތުން ރައްޔިތުންނަށް ދިމާވާ ނުރައްކަލުން ރައްޔިތުން ސަލާމަތްކުރާނެ ބާރުވެރި ފަރާތެއް ނުވޭ. ގައުމުގެ ހާކިމް ވަނީ ނުކުޅެދިފަ. ގައުމުގެ ހުރި ބޮޑެތި ކަންކަމަށް އެޑްރެސްއެއް ނުކުރެވޭ. ރައްޔިތުން ނިކުމެ ހުކުމް ކުރުމުގެ ކުރިން އަމާންކަން ގާއިމްކުރުމަށް ގޮވާލަން. މީ ދެން އަޅުމެން އަނެއް މި ފަހުގެ ސެންޓެންސަށް ވިސްނާކަމުގަ ވާނަމަ އަސްލު ހަގީގަތުގަ ވަރަށް ބިރުވެރި. ދެން އިންޒާރެއްގެ ގޮތަށް އަޅުގަނޑަށް ބޮޑަށް ސިފަކުރޭ. އެހެންނަމަވެސް އިންޒާރެއް ނޫން އަސްލު ހަގީގަތުގަ. މީ ހަމަ އާއްމު ރައްޔިތުންގެ މި ހިތުގަ ހިނގާ ހިޔާލުތައް މި ހުންނަނީ. ހަމަ ޝުއޫރުތައް މި ހުންނަނީ. އަޅުން މި ބުނީ އެކަމަކު މިކަންތައްތައް އިސްލާހު ނުކުރެވޭ ކަމުގަ ވާނަމަ، އަންނާނެ ދުވަހެއް އަނެއްކާވެސް ހަމަ މި ފެބްރުއަރީގަ ވެރިކަން ބަދަލުވި ގޮތަށް މަގުތަކަށް މީހުން އެއްވެގެން އަނެއްކާވެސް ހައިޖާނުގަނޑެއް އުފެއްދާނެ. އައުމަކީ އެކަށީގެންވާ ކަމެއް. އެ ދުވަސް އަޅުމެން ގެންނަން ބޭނުމެއް ނުވާތީވެ، މިފަދަ ކަންތައްތައް އިސްލާހު ކުރުމަށް މުއައްސަސާތަކުން މަސައްކަތް ކުރަން މި ޖެހެނީ. މީގަ މި ފާހަގަ ކުރަނީ މި ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން ގޭންގުތައް އޮޕަރޭޓް ކުރާ ވާހަކަ. މީވެސް ވަރަށް ބިރުވެރި ވާހަކައެއް. އެހެންނަމަވެސް ވަރަށް ބޮޑު ހަގީގަތެއް މީގަ އޮތް ވާހަކައެއް. އަޅުގަނޑު ފާހަގަކޮށްލަންޖެހޭ މި އަނެއް މި މޭ މަހުގަ މި ދެވުނު، މި ދިން ހަމަލާ، ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސަށް މި ދިން ހަމަލާ ގުޅިގެން 241 ކޮމިޓީން މި ހެދި ރިޕޯޓަށް ފަހުގަ، އަނެއް އެބަވޭ އެމްޑީޕީ ތެރެއިން ގައުމީ މަޖިލީހުގެ ތެރެއިން އަލުން އަނެއް މި އެތެރޭގަ ހަމަ ކޮމިޓީއެއް އުފައްދާފަ މި މައްސަލަ ކުރިއަށް ދާގޮތް ގާތުން ބެލުމަށްޓަކާ މޭ 6ގެ ކޮމިޓީގެ ނަމުގަ ކޮމިޓީ. މި ކޮމިޓީގެ މެމްބަރުން އޭރު ހަމަ މި ވަރަށް ގަދަޔަށް އަނެއް އެކި އެކި މުއައްސަސާތަކާ ބައްދަލުކޮށް ވާހަކަ ދެއްކި. އޭގެ ތެރޭގަ ވާހަކަ ދެއްކި އެއް މުއައްސަސާއަކީ އަނެއް މި ހޯމް މިނިސްޓަރ، ހޯމް މިނިސްޓަރާ ބައްދަލުކޮށް ވާހަކަ ދެއްކި އަނެއް މި ކަންތައްތަކާ ބެހޭ ގޮތުން. ދެން އެ ދެއްކުނު ވާހަކަތަކުގެ ތެރެއިން އޭރު ފާހަގަ ކުރެއްވި އެއްކަމެއްގެ ގޮތުގަ އެ ކޮމިޓީން ފާހަގަކުރި، މި ހޯމް މިނިސްޓަރ ވިދާޅުވިއޭ، އަނެއް މި ބޮޑެތި ކުށްކުށުގަ އަނެއް ބަންދުކުރެވިފަ ތިބޭ މީހުން އެބަ އަނެއް ސަލާމަތްވޭ ބޮޑެތި މީހުންގެ ނުފޫޒުން. މުއައްސަސާތަކުގަ ތިބޭ ބޮޑެތި މީހުންގެ ނުފޫޒުން އެބަ ސަލާމަތްވޭ އެފަދަ މީހުން. މީހާ ހޯމް މިނިސްޓަރ ދައްކަވާ ކަމުގަ ވާނަމަ ވަރަށް ބޮޑު ވާހަކައެއް ނޫންތޯ؟ މީ އެހެމަ މި ހިޔާލު ފާޅުކޮށްފައި ފަރާތުން މި ފާހަގަ ކުރާ ގޮތަށް އެބަ ހުއްޓޭ. ސިޔާސީ ލީޑަރުން އަދި ބޮޑެތި މުއައްސަސާތަކުގަ ތިއްބަވާ ބޮޑެތި މީހުންގެ އަތް އެބަ ހުއްޓޭ ގޭންގްތައް އޮޕަރޭޓް ކުރުމުގެ ބައިސް. މިސާލަކަށް ކުށެއް ކުރަނީ، ކުށްކުރާ ފަރާތަށް މަސްތުވާތަކެތީގެ ބޮޑެތި ތުހުމަތުތައް ކުރެވޭ ފަރާތަށް ދޫވެގެން މިދަނީ. މި ދޫވެގެންދާ ދިޔުމުގަ ނޫނީ ބޮޑެތި ކުށްތައް ކޮށްފަ މީހުން މަރާފަ ތިބޭ މީހުން ދޫވެގެންދާ ދިޔުމުގަ އެބަ ތިބީ އޭގެ ފަހަތުގަ މިފަދަ އިސް ސިޔާސީ ލީޑަރުން. އެހެމަ މިކަންތައްތައް އެބަޖެހޭ ހުއްޓުވެން އިސްވެ ހަގީގަތުގަ. އަޅުގަނޑުމެން މިއަދު ދައްކަންވީ ވާހަކައެއް މީ. އެހެންނަމަވެސް މި ދައްކާއިރުގަސް ހަމަ ވަރަށް ބޮޑު ބިރުވެރިކަމެއް އޮތް ވާހަކައެއް. އެހެންނަމަވެސް ނުދައްކާވެސް ވާނެ ވާހަކައެއްގެ މި ވާހަކަ. ވާހަކަތައް މިހެން ދައްކާދާސް ކިތަންމެ މި ޒަމާނެއް ވެއްޖެކަން ނޫނީ ދުވަސްތަކެއް ފާއިތުވެގެން ގޮއްސި ބައެއްކަހަލަގެ މި ކުށްތަކުގެ ތެރެއަށް މަތީ ފަރާތުން އެންގީމައޭ، މަތީ ފަރާތުން ފޯނު ކޯލެއް އައީމައޭ، މަތިން އަންނަ ވާހަކައެކޭ މިހެން ބުނާ އަޑުތައް މީ ހަމަ އެކި ގޮތްގޮތުން އިވޭ އަޑުތަކެއްގެ ގޮތުގަ ފާހަގަވެގެން ގޮސް އެވަނީ. ހާއްސަކޮށް މި ފަހަކުން އެކަހަލަ ކަންކަން ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވިގެން. މިސާލަކަށް މަސްތުވާތަކެތި، 100 ކިލޯގެ މަސްތުވާތަކެތީގެ މައްސަލައިގަ ވެސް ހަމަ ބޮޑުންތައް ދޫވެގެން އެ ދިޔައީ ގާތްގަނޑަކަށް. ހަމަ އެ ހައްޔަރުކުރި އެންމެން. އެކަމަކު ހަމަ މި މަސްތުވާތަކެތީގެ ސީދާ ހެކި އެބަ ހުރި، އަނެއް ފުލުހުންގެ ރިޕޯޓުން އެބަ ފާހަގަކުރޭ ހެކި އެބަ ހުރި ކަމަށް. އެކަމަކު ވެސް ހަމަ ފުލުހުންގެ ރިޕޯޓަކަށް ރިއާޔަތް ނުކުރެވޭނެ ކަމަށް ބުނެ ބޮޑެތި މީހުންތައް މިތިބީ ދޫކޮށްލާފަ މިހާރު. ހަމަ އޭގެ ތެރޭގަ ވެސް ހަމަ މިސާލަކަށް އެ މީހާ އަދި ޔޫރިން ޓެސްޓް ކުރާއިރުގަ މަސްތުވާތަކެއްޗަށް ޕޮޒިޓިވް ވާ ކަމުގަ ވާނަމަ، އޭގެ މާނައަކީ އެ މީހާ ބޭނުންކޮށްފައެއް ނޫންތޯ އެ ހުރީ. އެހެންމަ އެއަށްވުރެ ބޮޑު ހެއްކެއް ދެން ކޮންތާކުންތޯ ހޯދޭނެ؟ މިހާރު ގާތްގަނޑަކަށް ހަމަ މި އެކަމަކު 100 ކިލޯގެ މަސްތުވާތަކެތީގެ މައްސަލައިގަ ދޫކޮށްލި މީހުންގެ ތެރޭގަ އެބަހުރި އެކަން އަނެއް މި ޕޮޒިޓިވް ވެގެން ދިޔައިރުގަ ހަމަ ދޫކޮށްލާފަ ހުރި ބައެއް މީހުން. އެހެންމަ އެކަމަކު ޖަލު ތެރޭގަ މިހާރުވެސް އެބަ ތިއްބޭ ހަމަ އަނެއް މި ބަންދުގަ، ބަންދު މުއްދަތު ޖަހާފަ މިގޮތަށް ހަމަ ޔޫރިން ޕޮޒިޓިވް ވެގެން، މަސްތުވާތަކެއްޗަށް ޕޮޒިޓިވް ވެގެން ބަންދުގެ މުއްދަތު ޖަހައިގެން ޖަލުގަ ގެންގުޅޭ ބަޔަކު. އެހެންމަ އެއްބަޔަކު ދޫކޮށްލެވިފަ އަނެއްބަޔަކު ނުދޫކޮށްލެވޭ މައްސަލައިގަ މި ހުރިހާ މައްސަލަތަކަށް ބަލާއިރު އަޅުމެންނަށް ފެންނަނީ އޮބު ހުއްޓޭ މައްސަލަތަކެއް މީގެ ތެރޭގަ. ގާނޫނު ޖަސްޓިސް ސިސްޓަމަކަށް މިހާރު ރާއްޖޭގަ ނެތް، ހަގީގަތަށް ބުނާކަމުގަ ވާނަމަ އެއްވެސް ރައްޔިތަކަށް އަނެއް މި ކުރިންވެސް އަޅުގަނޑު ހަމަ މި ފާހަގަކުރާ ގޮތަށް އެއްވެސް ރައްޔިތަކަށް ނެތޭ މި އިންސާފު ލިބޭނެ ކަމުގެ މިވަރުގެ ގެރެންޓީއެއް ވެސް މިކަހަލަ ކަންތައްތައް މިގޮތަށް ހުރީމަ. ހަމަ އިސްލާހުތަކެއް ގެންނަން އެބަޖެހޭ، އިސްލާހުތަކެއް ވާން އެބަޖެހޭ. އެކަމަށް ވާން، އެކަން ވާން މިއޮތް ގޮތަކީ އިޚްލާޞްތެރި ވެރިން ރާއްޖެއަށް މި ގައުމު ހިންގަން ލިބިގެން، އިޚްލާޞްތެރި ވެރިން ތަންތަނުގަ ތިބެގެން. ދެން އަޅުން ފާހަގަ، އަޅުން ކޮންމެހެން މި ވެރިކަން ގޯސް ކުރަނީކީ ނޫން. އެހެންނަމަވެސް، އަޅުމެން ވަރަށް އުއްމީދުން ގެނަ ވެރިކަމެއް އެހެންނޫންތޯ މި ވެރިކަމަކީ ވެސް. ހަމަ ކުރީގަ ހުރި ކަންތައްތަކެއް ގޯސްވެގެން އަނެއްކާވެސް ރަނގަޅުވާނެ ކަމަށް، ހަމަ މި ކަމުގަ ތަޖްރިބާ ހުންނެވި ބޭފުޅެއް މިހާރު ވެރިކަމުގަ ހުންނެވި. ހަމަ މިކަންތައްތައް ވެރިކަމަށް 3 އަހަރު ވެގެން ދާއިރުގަ ގައުމުގެ މައްސަލަތައް މިހާ ބޮޑުވެ، ކަންތައްތައް ހައްލު ނުވާ ކަމުގަ ވާނަމަ، އަޅުމެންނަށް އަނެއްކާވެސް ހަމަ ބުނަން މި ޖެހެނީ ވެރިކަމުގަ މި ތިއްބަވާ ފަރާތްތަކަކީ މިއަދު މިކަންކަމަށް ކުފޫ ހަމަވާ ފަރާތްތަކެއް ނޫނޭ. ހަމަ ހިތާމަޔާއެކު ދައްކަން ޖެހޭ ވާހަކައެއް މި ވާހަކަޔަކީ. ކޮންމެހެން އަޅުމެން އިދިކޮޅު ބުނާ ބަހަކަށް ތާއީދުކުރާ އަޅުމެންނަށް ފެންނަން ހުރި ހަގީގަތަކަށް ބަލާއިރު، މިހާރު މި ދައުރުގެ ތެރޭގަ ވެސް ކިތައް މަރުތޯ މިދަނީ؟ އިންސާފަކާ ހިސާބަށް އޭގެ ތެރެއިން ކިތައް މަރުތޯ ގެންދެވުނީ؟ އެހެންވީމަ، މި ހުރިހާ ކަމަކަށް ބަލާއިރުގަ، އަނެއް، އެމްޑީޕީ ވެރިކަމަކީ ނޫނިޔާ ރައީސް އިބްރާހިމް ސޯލިހު ވެރިކަމާ ހަވާލުވެ ވަޑައިގެންނެވީ، މި ހުރިހާ ކަމެއް ވަރަށް އަވަހަށް ބަލާ އިންސާފް ހޯދަދޭނެ. ކޮބާތޯ ބްލޮގާ ޔާމިން ރަޝީދުގެ ހަމަ އޭގެ ފާހަގަކޮށްލަމާ، އޭގެ ތެރެއިން އެއްވާހަކަ ކަންނޭނގެ ރިލްވާން ވެސް އެ ހަމަ އާއިލާ ގާތަށް ގޮސް އެބަހުރި ބުނެފަ މި ސަރުކާރު އައުމަށް ފަހު ވެސް އެންމެ މުހިއްމު އެއްކަމަކަށް ވެގެން ދާނެ ކަމެއްގެ ގޮތުގަ އޮންނާނީ ރިލްވާނަށް ވީ ކިހިނެއްކަން ހޯދުމޭ، އެޔަށް އިންސާފު ހޯދަދިނުމޭ، ޔާމިން ރަޝީދުގެ މައްސަލަޔަށް އިންސާފު ހޯދަދިނުމޭ. ކުރީގެ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރެއްގެ ގޮތުގަ ހުންނެވި އަފްރާޝީމް އަލީގެ މަރުގެ މައްސަލައިގެ މި ހަގީގަތް ހޯދުމޭ. މިހެން ބުނެ، މި މަރު ކޮމިޝަނެއް އުފައްދާ، އެ ކޮމިޝަނުގެ ތެރޭގަ ވެސް މައްސަލަތަކުގެ ވާހަކަތައް ދެކެވި، އެ ކޮމިޝަނުގެ ރައީސް ބަދަލުވި، ނުވިތާކަށް މި އެ ކޮމިޝަނުގެ ރައީސެއްގެ މަގާމުގަ ހުރި ބޭފުޅާއަށް އިތުރު މަގާމުތަކެއް ލިބި ނުވަތަ މަގާމެއް ދީ، ވަރަށް ބައިވަރު ކަންތައްތަކެއް ހަމަ ޔަގީނަސް މި ސަރުކާރު އައިފަހުން ވެސް ހިނގައިގެން ގޮއްސި. ދެން އެހެން ވެއްޖެ ކަމަށް ވާނަމަ، ހަމައެކަނި މި ވާހަކަ މިއަދު އަޅުގަނޑުމެން ދައްކާއިރުގަ މިހާރު ހޭޖެހޭ މީހަކު، ހޭޖެހޭ ކުޑަކުދިންގެ ތެރޭގަސް ވާނުވާ އެނގޭ މީހަކަސް މިހާރު ވަމުން މިދަނީ ކީއްކަން ނޭނގޭ ހާލަތެއް ނޫން ހަމަ ޔަގީނުން ވެސް މީ. އާދެ، ދެން ޖާބިރުގެ މައްސަލަ ބަލާކަމުގަ ވާނަމަ އަޅުމެން ޖާބިރު ކީއްވެގެންތޯ މިހާރު ފުލުހުން މި ބުނަނީ ފުލުހުން އަނެއް ތަހުގީގު ކުރަމުންނޭ ދަނީ. ޖާބިރު އެރަށުގަ ހުރެގެން ކުރި ކަމެއް. އެހެންވެއްޖާ ކީއްވެގެންތޯ އަދި ފުލުހުންނަށް މި އަނެއް ޖާބިރު ހައްޔަރު ނުކުރެވިގެން މި އުޅެނީ؟ އަދި ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރެއް ކަމުގަ ވީނަމަވެސް ހާޒިރުކޮށް ސުވާލުތަކެއް ވެސް ކުރަން ޖެހޭނެ ނޫންތޯ؟ އެހެންނަމަވެސް އަދިވެސް ތަހުގީގު ކުރާ ކަމަށް މި ފާހަގަކުރަނީ. ނޫނީ ހަމަ މި ރަށުގަ އެގޮތަށް ހުރެގެން ރަށު، ޖާބިރަކީ ކޮންމެ ގޮތެއް ވެސް މި އެ ރަށު މީހެއް ނޫން، މަނިކެ މަތިވެރި މީހެއް ނޫނެކޭ. ވިޔަފާރިއެއް ފައްޓައިގެން އުޅޭތީ ނުވަތަ ވިޔަފާރީގެ ހައިސިއްޔަތުން އެ ރަށަށް ގޮސް އަރާ ފޭބުމުގެ ހައިސިއްޔަތު އޮތީ. އެހެންވީމަ، އެ ރަށުގަ އެހެން މީހެއް ގައިގަ ތަޅައިގަނެ ރަހީނުކޮށް ކަންތައްތަކެއް ކޮށްފަ ހުރިއްޔާމު، އެންމެ ފުރަތަމަ ކަމަކަށް ބަލަންޖެހޭނެ ކަމަކީ، ފުލުހުން ވެސް ބަލަންޖެހޭނެ ކަމަކަށް ވާނީ، އިތުރަށް ޖާބިރު 5 މިނެޓު ވެސް ނޫނީ ގަޑިއެއްހާއިރު ވެސް އެރަށު ހުރެއްޖެ ކަމަށް އެރަށުގެ ރައްޔިތުންނަށް މިސާލަކަށް ނުރައްކަލަކަށް ވެދާނެޔޭ. އެހެން ވެއްޖެއްޔާ އެބަޖެހޭ ކަންނޭނގެ ރަށުން ބާލައިގެން ގެންދަން ވެސް. މިހާރު ނޭނގެ ނޫންތޯ ރަށުގަ ހުރި ކަމެއް ވެސް. އެ ވަގުތު، މިހާރު ވަގުތުތަކެއް ފާއިތުވެގެން ވެސް ގޮއްސި. ކައުންސިލުން ފާހަގަ މިކުރަނީ އެ ދެ ވަގުތެއްގަ ހިނގާދިޔަ ކަންތައްތަކެއް ވެސް ހަމަ ވަގުތުން ފުލުހުންނަށް ރިޕޯޓު ކޮށްފައި ވާނީ. ފުލުހުން ދެން ޖާބިރު ރަށުގަ ހުރި ކަމެއް ވެސް ނެތް ކަމެއް ވެސް ކައުންސިލަކަށް ނޭނގެ. ދެން މި ވާގޮތަކީ ޖާބިރު ގެންދިޔަ ބައެއް ކަމަށް ވަނީ އެކަން ކުރީ. އެހެން ވެއްޖެޔާ. އެކަމް ކައުންސިލުން އެބަ ބުނޭނުންތޯ ދެ ދުވަހެއްވަރު ވެއްޖެ ރަށުގަ ރަށުގަ އުޅޭތާ. ދެން އޭރު އެކަން ނުކުރެވޭނެ. ދެން މިހާރު މި ކަމެއް ހިނގައިގެން ދިޔަ ފަހުން ވަރަށް ވަގުތުތަކެއް ހިނގައްޖެ. އަޅުން އެންމެ ފުރަތަމަ މި މައްސަލާގަ އަނެއް ފުލުހުންގެ ކޮމެންޓެއް ހޯދަން ބެލިއިރުގަ އެ އަދި މި ކައުންސިލުން ރިޕޯޓް ކޮށްފަ އޮތްކަމަށް ބުނެފަ އޮތްވާ ހަމަ އަނެއް ފުލުހުންގެ ކޮމެންޓެއް ހޯދަން ގުޅިއިރުގަ އެތާ ހުންނެވި މީޑިއާ އޮފިސަރަކަށް ނޭނގުނު އަނެއް ކަމެއް ހިނގައިގެން އުޅޭ ކަމެއް ވެސް. ދެން އަނެއް ކަހަލަ އެއްވެސް ކަމެއް ރިޕޯޓް ކޮށްފައެއް ނުވޭ ވިދާޅުވި. ތަކުރާރުކޮށް އަޅުން ފާހަގަކުރިން ޖާބިރުގެ އެއްވެސް މައްސަލައެއް ވެސް ހުށައެޅިފަ ވޭތޯ. ހަމަ ނެތޭ. އެކަމަކު އޭގެ ފަހުން އަނެއްކާ ގާތްގަނޑަކަށް މި އިރުއޮއްސޭހާކަން ހާއިރުގަ މި އެ ރެޔަކާ އަދި އެލި ހަމަ މިހާ ހިސާބުގަ މި ހުންނަނީ ކަންތައްތައް. ހަމަ ކިހިނެއްތޯ ބޭފުޅުން އަދި އަނެއް ޖާބިރު ދެން އަނެއް އެ ވަގުތާ ދޭތެރޭގަ ތަނަކަށް ދިޔަސް ނުދިޔަސް އެ ބޭފުޅުންނަކަށް ނޭނގޭނެ ނޫންތޯ. މިކަހަލަ ކަންތައްތައް މި ހުންނަނީ. އަޅުމެން ނޫސްވެރިން ކަމެއް އެނގިގެން ގުޅާލާއިރުގަ އަދި ފުލުހުންގެ މީޑިއާ އޮފިސަރަކަށް ނޭނގެ ކަމެއް ވާ ކަމެއް ވެސް. އެހެންމަ މިހާ ހިސާބަށް ދާކަމުގަ ވާނަމަ ދެން ޒިންމާދާރުވާން އެބަ ޖެހޭ ހަގީގަތުގަ ހަމަ ކޮންމެ މުއައްސަސާއަކަށް ވެސް، މުއައްސަސާއެއްގަ ތިބި އެންމެ މަތީ ލެވަލުން ފެށިގެން އައިސް ހަމަ މެނޭޖްމަންޓް ލެވަލްގަ ޒިންމާތައް ހަވާލުކޮށްފަ ތިބި ފަރާތްތައް ހަމަ ޒިންމާދާރު ވެގެން ނޫނީ ހަމަ ނެތްކަންނޭނގެ ދެކޮޅު ޖެއްސޭނެ ހަމަ އެއްވެސް ގޮތެއް. ދެން ޕޮއިންޓަކީ އަނެއް ޖާބިރުގެ މި ހުރިހާ، މިހާރު މި ހުރި، ކުރިން ކޮށްފަހުރި ކަންތައްތަކާ، މިހާރު ޖާބިރު މި އުޅެމުންދާ ގޮތަށް ބަލާއިރު ކޮންމެ ގޮތެއްވެސް ކޮންކްލޫޝަންއަކަށް އަންނައިރުގަ ބެލެން އެބަ ޖެހޭ މި މައްސަލަތައް. މި ޖާބިރަށް ކިހިނެއްތޯ މި ވަނީ، އަދި މެންޓަލް އިޝޫއެއް އުޅޭ ކަމުގަ ވާނަމަވެސް މީހުން އެ ފާހަގަ ކުރާ ގޮތަށް އެކަމެއްވެސް ބަލައިގެން އެކަމަކަށް ފަރުވާ ދޭން އެބަ ޖެހޭ. މިހާރު ދެން އަނެއް މުޖްތަމަޢު ދޫކޮށްލާފަ ބެހެއްޓެވޭ ބޭފުޅެއް ނޫން ކަންނޭނގެ މީކީ. ދެން އަނެއްކާ ރައްޔިތުންގެ މަޖިލީހުން ވެސް މިކަމަށް ފިޔަވަޅުތަކެއް އަޅަން ޖެހޭ ކަމަށް އަޅުގަނޑަށް ހަމަ ބެލެވެނީ. އެފަދަ ބޭފުޅަކު ތަޅުމުގަ ދައްކަވާ ވާހަކަޔަކީ ވެސް ހަމަ ނުޖެހޭ ވާހަކަތަކެއް މި ވެފަ މި އޮންނަނީ. ހަމަ އެފަދަ ބޭފުޅަކު އަޅުގަނޑަކަށް ހިއެއްނުވޭ މި ގާބިލްކަން މިވަގުތަކަށް އެބަ ހުރިހެންނެއް. އަނެއް ދެން ކޮންމެހެން މަގާމުން ވަކި ކުރުމެއް ނޫން. އެހެން ނަމަވެސް މިފަދަ ވަގުތެއްގައި ބޭފުޅާ އަނެއް މި ޖަލްސާތަކުގަ ބައިވެރިވެ، އަނެއް ބަހުސްތައް ކުރައްވާއިރުގަ މި ވާހަކަ ދެއްކުމުގެ ފުރުސަތު ދެވިގެން ނުވާނެ ކަންނޭނގެ. މިސާލަކަށް ތަންކޮޅެއް ކުރިން ފަހަރެއްގަ ހަމަ މި އިސްލާމް ދީނަށް ފުށުއަރާ ކަހަލަ ވާހަކަތަކެއް ދެކެވި. ދެން އެދުވަހު ވެސް ހަމަ މައުލޫއާ ނުގުޅޭ ބޭކާރު ގޮސް އެހެން ވާހަކަތަކެއް ދެއްކެވި. ދިވެހިންނަކީ ރެފިއުޖީންނޭ، ދިވެހިންނަކީ ދެން އެކަހަލަ ބައިވަރު އެކަ ހަމަ ނުޖެހޭ ވާހަކަތަކެއް ދެއްކެވި. އަޅުގަނޑު މި ފާހަގަކުރާ ކަމަކީ ރައްޔިތުންގެ މަޖިލީހަކީ ޓީވީން ދުރަށް ދައްކާ އަނެއް އެއްޗެއް. އެހެންކަމަށް ވާނަމަ ވަރަށް ގިނަ އޯޑިއަންސެއް އެކަމަށް އެބަ ލިބޭ. ވަރަށް ގިނަ ބަޔަކު ބަލާނެ. އަޅުމެން ހަމަ ގިނަ ޒުވާނުންތަކެއް ވެސް ބަލާނެ. ހަމަ އެހެމަ ވަރަށް ހަޑި ނޫނީ ނުބައި މެސެޖެއް އެބަ ދެވޭ. އެއްވެސް އެއްޗެއް ނޭނގި ހުރެ ނޫނިޔާ ބޭކާރު ވާހަކަތައް ނޫނިޔާ ކަމާ ނުގުޅޭ ވާހަކަތައް ދައްކާ ކަމުގަ ވާނަމަ، އެ ރައްޔިތުންގެ މަޖިލީހަށް ތަމްސީލް ކުރައްވަން ހުންނަ ބޭފުޅެއްގެ ހައިސިއްޔަތުން އެކަން ކުރާ ކަމުގަ ވާނަމަ މަޖިލީހުން އެބަ ޖެހޭ ކަންނޭނގެ އެކަން ވެސް ހުއްޓުވަން. އެގޮތަށް ހަމަ މި ރައްޔިތުންގެ މަޖިލީހުގެ ޖަލްސާތަކަކީ ޓީވީތަކުން ދުރަށް ދައްކާ އެއްޗެއްކަން ފާހަގަކުރިއިރުގަ، ހަމައެކަނި އޭތި ބަލަނީކީ ނޫނޭ. ރައްޔިތުން މަޖިލީހުގެ އެ ޖަލްސާތަކުގެ ފަހުން ވެސް ރެކޯޑިން ވެސް ފެންނާނެ ހަމައެކަނި ދިވެހިންނަށް އެކަންޏެއް ނޫން. ދެން އަދި ޖާބިރު އެއްޗެއް ވެއްޖެޔާ ވަރަށް ބޮޑަށް ސޯޝަލް މީޑިއާގަ ވައިރަލް ވެގެން. އެކި އެކި ޕްލެޓްފޯމްތަކުގަ ހަމަ ދައުރުކޮށްފަ އެބަހުރި. އެކަމަކު އަސްލު ފާހަގަކުރަން މިއުޅޭ އެއްޗަކީ ސޯޝަލް މީޑިއާގެ އެކި އެކި ޕްލެޓްފޯމްތައް އެބަހުއްޓޭ މި ދިގުކޮށް ގަޑި 2 ގަޑިއިރުގެ އެއްޗެހި އަޕްލޯޑު ކޮށްލެވޭނެ. އެހެންމަ ރާއްޖެއާ ބެހޭގޮތުން ކަންކަން މި ބަލަން ބޭނުންވާ، ހިނގާ ނުހިނގާ ކަންކަން ބަލަން ބޭނުންވާ ބޭރުގެ ފަރާތްތައް ވެސް އެބަތިބި. ހަމަ އެ ފަރާތްތަކަށް ހަމަ ޔޫޓިއުބް މެދުވެރިކޮށް ވެސް ހަމަ މި ހުރިހާ އެއްޗެއް ހަމަ ފެނިގެން ދާނެ. އެހެންމަ އެބަ ޖެހޭ ކަންނޭނގެ ޕާލަމެންޓު މެމްބަރުންގެ ގޮތުގަ ނޫނީ ރައްޔިތުންނަށް ހިދުމަތް ކުރުމަށް ތިބި މެމްބަރުންގެ ގޮތުގަ ތިބޭ ކަމަށް ވަނީ ވެއްޖިއްޔާމު، ކޮންމެސް ކަހަލައެއްގެ މި ލިމިޓެއްގަ ތިބެން ނޫނީ ހަމަ ވާހަކަ ދެއްކުމަށް ވެސް ހާއްސަ ގޮތެއް. ދެން ތި ފާހަގަކުރި ގޮތަށް ޖާބިރުގެ ވެސް މިހާރު އެ ކަންތައްތައް ހުންނަ ގޮތުން ދާއިރާގެ ރައްޔިތުން ހަމަ ޔަގީނުން ވެސް ވަރަށް ބޮޑަށް ހިތްހަމަ ނުޖެހިފަ ކަންނޭނގެ ތިބޭނީ ވެސް. މިހާރު ދެން ހިތަށް އަރާނެ ކަންނޭނގެ މި ހޮވުނު މޮޔައޭ ވެސް. ފަހަރެއްގަ ހަމަ ރައްޔިތުންގެ ހިތަށް އެރުމަކީ އެއީ ހަމަ ވެދާނެ ކަމެއް. ދެން ކާށިދޫ ދާއިރާގެ ކައުންސިލުން މިއޮތީ ބަޔާނެއް ނެރެފަ. ދެން އަނެއްކާވެސް އެކަމެއް ތި ހިތްހަމަ ނުޖެހުނު ވަރެއް އެނގޭނީ އަންނަ ދައުރަކާ ކުރިމަތިލީމަ. މިހާރު ވެސް އެ ވަރު ހަމަ ކޮންމެސް ވަރަކަށް މި އަންދާޒާ ކޮށްލާފަ ވެސް ހަމަ ކުޑަކުޑަ މަސައްކަތެއް ކޮށްލަނިކޮށް އެކަން އެނގިވެސް ދާނެ ކަންނޭނގެ. ދެން އަނެއް ކާށިދޫ ދާއިރާ މި އޮންނަނީ ގާފަރާ ކާށިދޫ އެކަނި. ހަމަ ދަތުރެއް ކޮށްލީމަ ހަމަ އެނގިދާނެ ކަންނޭނގެ. ދެން އިސް އަޅުމެން ހަމަ މަންސާގަ އެހާ ވަގުތެއް ވެސް ނެތް ދެއްތޯ. ދެން އަޅުމެން ހަމަ ކޮންމެ ދުވަހަކުވެސް މިފަދަ ވާހަކަތަކެއްގަ ދަނިކޮށް މިއޮށް ދަނީ ހަމަ ވަގުތު. ދެން އެކަމަކު ހިނގާ މުހިއްމު ކަންތައްތަކަށް ބަލާލާފަ މިރޭ ނިންމާލާނެ ދެއްތޯ. އަޅުމެންގެ އެބަހުރި އަދި ދެތިން ކަމެއް މުހިއްމު. އެގޮތުން މި ޔާސިފަށް ދައުވާކޮށްފަ މިވަނީ ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް މުހައްމަދު ނަޝީދަށް މަރާލާނެ ކަމުގެ އިންޒާރު ދިން މި އިސްމާއިލް ޔާސިފް ދެއްތޯ. މި ބޭފުޅާ، މީނާ މިވަނީ މި އޭނާގެ މައްޗަށް ތިން ދައުވާއެއް ކޮށްފަ. އަދި ދެން މި ދައުވާތަކުގެ ތެރެއިން އެންމެ މަދުވެގެން 17 އަހަރުގެ ޖަލު ހުކުމެއް އަންނާނެ ދައުވާތަކެއް މި ދައުވާތަކެއް. މިކަމަށް ކުޑަކޮށް ބަލާލަން. މި ޔާފިސްއަށް މި ދައުވާކޮށް ކުރަން ފޮނުވާފަ މިވަނީ ކްރިމިނަލް ކޯޓަށް ޓެރަރިސްޓް ޖަމާއަތެއް ކަމަށް، ކްރިމިނަލް ކޯޓަށް މި ޕީޖީ އޮފީހުން މިއަދު ދައުވާ ކުރަން ފޮނުވާފަ މިއޮތް މައްސަލާގަ ބުނެފަ މިއޮތީ ޓެރަރިސްޓް ޖަމާއަތެއް ކަމަށް ވާ އިސްލާމިކް ސްޓޭޓްސް ޖަމާއަތަށް ޔާފިސް ބައިތު ހިފިކަން އަންގައިދޭ ލިޔުމެއް ސޯޝަލް މީޑިއާގަ ޝާއިޢުކޮށްފަ ވާތީއާ 2020 ވަނަ އަހަރުގަ ފެށިގެން ޔާފިސް ބޭނުންކުރާ ސޯޝަލް މީޑިއާގެ އެކި ޕްލެޓްފޯމްތަކުގަ ރައީސް މުހައްމަދު ނަޝީދަށް އިންޒާރުދީ އެކި ޕޯސްޓުތައް ކޮށްފަވާ މައްސަލާގަ ކަމަށް. ދެން މި މައްސަލާގަ އޭނަގެ މައްޗަށް ކުރާ ތިން ދައުވާއަކީ މި ޓެރަރިޒަމްގެ އަމަލެއް ކުރުމަށް ހިތްވަރުދިނުމުގެ ދައުވާއަކާ، ޓެރަރިޒަމްގެ އަމަލެއް ހިންގާނެ ކަމުގެ އިންޒާރު ދިނުމުން ނުވަތަ ބިރުދެއްކުމުގެ ކުށުގެ ދައުވާއެއްގެ އިތުރު މި ޓެރަރިސްޓް ޖަމާއަތަކަށް ތާއީދު ކުރުމުގެ ކުށުގެ ދައުވާ. ދެން ޓެރަރިޒަމް އަމަލެއް ކުރުމަށް ހިތްވަރު ދިން ކަމަށް ކުރާ ދައުވާ ސާބިތުވެއްޖިއްޔާމު 10 އަހަރާ 15 އަހަރު ދުވަހުގެ ޖަލު ހުކުމެއް އައުން އެކަށީގެންވޭ. އަދި ހަމަ ޓެރަރިޒަމް އަމަލެއް ހިންގާނެ ކަމުގެ އިންޒާރު ދިނުން ނުވަތަ ބިރުދެއްކުމުގެ ކުށުގެ ދައުވާ ސާބިތުވެއްޖެ ކަމުގަ ވާނަމަ، 4 އަހަރާ 6 އަހަރާ ދެމެދުގެ ޖަލު ހުކުމެއް އަދި އޭގެ އިތުރުން މި ޓެރަރިސްޓް ޖަމާއަތަށް ތާއީދު ކުރުމުގެ ދައުވާ ސާބިތުވެއްޖެނަމަ 3 އަހަރާ 5 އަހަރާ ދެމެދުގެ ޖަލު ހުކުމެއް އިއްވިގެންދާނެ. ދެން އެ މުޅި އެއްކޮށް ބަލާކަމުގަ ވާނަމަ އެންމެ މަދުވެގެން 17 އަހަރުގެ ޖަލު ހުކުމެއް އަންނާނެ ކަމަށް ޕީޖީން ފާހަގަކޮށްފަ ވަނީ. މި ރާ މީދުގަ ހުއްޓަ މީނަ މީގެ ކުރިން ހައްޔަރުކުރި މި އޯގަސްޓް މަހުގެ 23 ވަނަ ދުވަހު އެންމެ ފުރަތަމަ ހައްޔަރުކޮށްގެން އޭރުގަ މި ބޭއްވި އަޑުއެހުންތަކުގަ ވެސް ހަމަ މި އެކޮޅުގަ މެޖިސްޓްރޭޓް ކޯޓުގެ ތެރޭގަ ވެސް ހަމަނުޖެހުންތަކެއް ހިންގާ ކޯޓުގެ ހުރުމަތް ކަނޑައިގެން، އަނެއް އެފަހަރުގަ މި އޮތީ 15 ދުވަހަށް ދެއްތޯ އަޅުގަނޑު ހަނދާންވަނީ 15 ދުވަހަށޭ، އަނެއް އެފަހަރު މި ޔާފިސް އަނެއް މި ބަންދު ކުރަން އަމުރުކުރި. ދެން އަނެއްކާ މިދިޔަ ސެޕްޓެމްބަރު މަހުގެ ތެރޭގަ މި އޭނަގެ އަޑުއެހުމެއް ކްރިމިނަލް ކޯޓުގަ ބާއްވާފަ ވަނިކޮށް، އެ އަޑުއެހުމުގަ ވެސް ރައީސް ނަޝީދު އަވަހާރަ ކޮށްލާނެ ކަމަށް ބުނެ އިންޒާރުތަކެއް ދީފަ އޮތީ. އެހެންވީމަ، އެ ދުވަހުގަ ވެސް ހަމަ މި ގާޒީ ނިންމާފަ ވަނީ 1 މަހުގެ ޖަލު ހުކުމެއް އޭނަގެ މައްޗަށް އިއްވަން. އެހެންވީމަ އޭނަ ހުރީވެސް ޖަލު ހުކުމެއްގަ ހުއްޓާ އަނެއްކާ މިހާރު މި ދައުވާތައް ކޮށްފަ މިވަނީ. ދެން މީގެ އިތުރުން އަޅުމެންނަށް މިއަދު އެބަ ފާހަގަ ކުރެވޭ އިތުރު ޚަބަރެއްގެ ގޮތުން މި ގާފަލިފް ކަނޑުހުޅުދޫ ސިއްހީ މަރުކަޒުގެ ސީލިންގްގެ ބޯޑަރެއް ވެއްޓި މީހެއްގެ ކަނދުރާގަ ޖެހިގެން ހޭނެތިގެން އުޅޭ ޚަބަރު ވެސް އެހެން. މީގެ ދުވަސްކޮޅެއް ކުރިން ފާހަގަވެގެން ދިޔައީ ފުރާޅު ނެއްޓިގެން ދިޔަ ތަން، ސީލިންގު ބޮލަށް ވެއްޓިގެން ދިޔަ ތަން، ބަލިމީހުން ނުބެލޭ ހާލަތަށް ކަންތައްތައް ބަދަލުވެގެން ދިޔަ ތަން. އެހެންނަމަވެސް މިހާރު އުންމީދު ކުރަނީ ކުރިން ފާހަގަކުރި ގޮތަށް މަސައްކަތްތައް މި ފެށިގެން ގޮސްގެން އުޅޭ ކަމަށް. މިއަދު އަޑުއިވިގެން މިދިޔައީ މި ސީލިންގް އަޅާފަ ދެން އާއްމުގޮތެއްގަ ކޮންމެ ސީލިންގެއް ވެސް ކައިރި މި ފާރުގަ ޖަހާފަ ހުންނަ ބޯޑަރު ހުންނާނެ. އެހެން މި ބޯޑަރު ވެއްޓި މީހަކަށް އަނިޔާއެއް ލިބިގެން މިވަނީ އެކަން ވެސް ނޫސްތަކަށް ހަމަ ޔަގީނުން ވެސް އަރާފަ. އެހެންވީމަ މި ހަގީގަތުގަ އެ ތަނެއްގެ، އެ އިމާރާތެއްގެ އެންމެ ރަނގަޅަށް އެ އިމާރާތެއް ނުބެލެހެއްޓޭތީ ކަންނޭނގެ މިކަހަލަ ކަންކަން ހިނގާނެ. މިސާލަކަށް ބުނާނަމަ ސާފު ތާހިރު ކުރުމަށް ވެސް އެ ސަރަހައްދު ސަރަހައްދު މިބުނި ބެލޭ ކަމަށް ވާނަމަ އެ ބޯޑަރު ވަރަށް ބޮޑަށް ލޫސްވެފަ ހުރިކަން ނޫނީ ނެއްޓެން އެބަ އުޅޭކަން ކޮންމެސް ގޮތަކުން އެނގޭނެ ކަމަށް މި ބަލަނީ. އެހެންނަމަވެސް އެވަރު ބެލިފަ ނެތީމަ ކަންނޭނގެ ކުއްލިއަކަށް ހަމަ އެ ދިމާވި. ދެން އެ މީހާޔާ އެ ވަގުތާ ދެން ދިމާވީމަ ކަރުމަތީގަ ޖެހި ހޭނެތުނުކަން ދެން ގިނަ ދުވަސްތަކެއް ވީމަ ވެސް ވެދާނެ އިމާރާތަށް ދެއްތޯ. އަޅުމެންނަށް މި މާފަރުގަ މި ސީލިންގް ބޮލަށް ވެއްޓޭ ހިސާބަށް ވެސް މިދިޔަ ތަނަށް ވެސް ދުވަސްތަކެއް ވެގެން ދާއިމަ މިކަހަލަ ކަންތައްތައް އެބަހުރި. ދެން އަޅުމެންގެ މިރޭގެ މަންސާގަ ވަގުތުވެސް ނެތުމާއެކު މިރޭގެ މަންސާ ނިންމާލަން ހިނގާ. އަޅުމެން އަނެއްކާވެސް މާދަމާ ރޭ އިރާދަކުރެއްވިއްޔާ މަންސާގެ މުޅިން އާ ޕްރޮގްރާމަކާއެކު ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. ވަރަށް ބާއްޖަވެރި އުފާވެރި ދުވަހަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް.